अस्मद्गुरुभ्यो नमः श्रीमान् वेङ्कटनाथार्य कुरुताद्विकेसरी वेदान्ताचार्यवर्यो मे सतिदत्तां सदाहरि रामानुजदयापात्रं ज्ञानवैराग्यभूषणं श्रीमद्वेङ्कटनाथार्यं वन्दे वेदान्तदेशिकं लक्ष्मीनाथसमारम्भां नादयामनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परा योनित्यमच्युतपदाम्बुजयुग्मरुक्मं व्यामोहतस्थैतराणि तथाय मेने मद्गुरोर्भगवतोऽस्यदेकसिन्धो राभार्यस्य चरणौ शरणं प्रपद्ये माता विदायवते स्नया विभूतिः सर्वं यदेव नियमेन मदन्वयानाम् आद्यर्शनकुलपते रुकुलाभिरामं श्रीमत्तदङ्गिरीगुरुं प्रणमाम्यूर्ध्वा भूतं शरश्च महदाह्वयपट्टनाथ श्रीभक्तिसारकुलशेखरयोगिवाहान् भक्ताङ्गिरेणुपरकाल इतीन्द्रमिश्रान् श्रीमत्परान्कुशमणिं प्रणतोऽस्मि नित्यं गुरुमुखमणदे गुरुमुखमणदेत्य प्राहवेदानशेषान् नरपतिपरिकृप्तं शुल्कमादातुकामः ससुरमुमरवन्द्यं रङ्गनाथस्य साक्षात् निजकुलतिलकं तं विष्णुचित्तं नमामि पितामहस्यापि पितामहाय प्राचेतसा देशफलप्रदाय श्रीभाष्यकारोत्तमदेशिकाय श्रीशैलपूर्णाय नमो नमस्ताते कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरोह्य कविताशाखां वन्दे वाल्मीकिकोकिलं वाल्मीकेर्मुनिसिंहस्य कविताभणचारिणः शृण्वन् रामकथानादं कोनयातिपराङ्गतिं यप्यपन् सततं रामचरितामृतसागरम् अतृप्तस्थं मुनिं वन्दे प्राचेतसमकल्मषं गोष्पदीकृतपाराशिं मशकीकृतराक्षसं रामायणमहामालारत्नं वन्दे अनिलात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वाथात्मजं मानरयुतमुख्यं श्रीरामदूतं शिरसा नमामि उल्लङ्घ्य सिन्धौ सलिलं सलिलं यशोकवन्यं जनकात्मजायाः आदाय तेनैव ददाहलङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमधिपाटलाननं काञ्चनाग्निकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं यत्र यत्र रघुनाथकीर्तनं तत्र तत्र गतमस्तकाञ्जलिं बाष्पवारिपरिपूर्णलोचनं मारुतिं नमत राक्षसान्तकं वेदवेद्ये परे पुंसि जाते दशरथात्मजे वेद प्राचेतसा दासीत् साक्षात् रामायणात्मना चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं प्रोक्तं महापातकनाशनं तदुपगतसमाससन्धियोगं समवधुरूपनतर्थवाक्यबद्धं रघुवरचरितं मुनिप्रणीतं दशशिरसश्चवदं निशामयध्वं श्रीराघवं दशरथात्मजमप्रमेयं सीतापतिं रघुकुलान्वयरत्नदीपं माजानुबाहुमरविन्ददलायदाक्षम् रामं निशाचरविनाशकरं नमामि वैदेहीसहितं सुरद्रुमतलेहि मे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम् अग्रे वाचयति प्रभञ्जनसुतो तत्त्वं मुनिव्यपरं व्याख्यान्तं भरतादिभिः परिवृतं रामं भजे श्यामलम् आपदां पहर्तारं दहतारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो रमाम्यहं धर्मात्मा सत्यसन्धश्च रामो दाशरथिर् यदि पौरुषे चा प्रतिद्वन्द्वः शरेणं जहिरावणि तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं नहरदं परिपपृच्छ वाल्मीकिर्मुनिपुङ्गवं जयत्याश्रितसन्त्रासद्वान्तविध्वंसनोदयः प्रभावान् सीतया देव्या परमव्योमभास्करः सन्तः श्रीरङ्गपृथ्वीः शरणत्राणशेखराः जयन्ति भुवनत्राणपदपङ्कजरेणवः कर्पार् रामबिरानयल्लाल् मत्रुं कर्परो कृपामुदला पुल्यरुम्बादिवुन्द्रिन्द्रिये நற்பாலயோத்தில் வாழும் சராசரம் முற்றமும் நற்பாலு குய்த்தனன் நான் முகனார் பெற்ற நாட்டுலே சியாபதி ராமச்சந்திரகி பவனசுத ஹனுமானுகி அந்தரு கள்ளு மூஸ்கொண்டி ஆத்மஸ்வரூபம் தியானம் செய்தாம் அஹமாத்மா நதேஹோஸ்மி விஷ்ணுசேஷோ அபரிக்ரஹ தமேவ சரணம் ப்ராப்தஹ శ్లోకానికి అర్థం నేను శరీరాన్ని కాదు ఆత్మని సదా పరమాత్మైన శ్రీమన్నారాయణుడి దాసుడిని నాకు జీవితంలో వేరే ఉపాయం లేదు కాబట్టి ఆయన ఎందు శరణాగతి చేసి బతికున్నంతకాలం ఆయనకి నచ్చినట్టుంది ఆయన సేవ చేస్తాను ఇది మన ఆత్మస్వరూపం అయితే ఈ వాల్మీకి రామాయణంలో సిద్ధాశ్రమంలో రాముడు ప్రవేశించడాన్ని పోయిన సంచికలో చూశాను త్రివిక్రమ అవతారం యొక్క ప్రభావాన్ని పోయిన సంచికలో విస్తారంగా చెప్పాను అంటే ఇవాళ విశ్వామిత్ర యాగం ప్రారంభమవుతుంది
చాలా ఆశ్చర్యమైన రోజు శయన ఏకాదశి పెరియార్ వార్ అనబడి మన సంప్రదాయంలో గోదాదేవి అమ్మవారి యొక్క నాన్నగారు వారి అవతార దేవత స్వాతి నక్షత్రం దీన్నేమో చిత్ర నక్షత్రం సుదర్శన స్వామి యొక్క అవతార దినం కాబట్టి చాలా ఆశ్చర్యమైన వారంలో ఉన్నాం మనం శయన ఏకాదశి అంటే భగవంతుడు శయనంలోకి వెళ్తాడని మీరు శయనంలోకి వెళ్ళకండి నేను మాట్లాడేటప్పుడు కాబట్టి విశ్వామిత్ర మహర్షి రాముణ్ణి తీసుకొని సిద్ధాశ్రమం యొక్క వైభవం చెప్పారు సిద్ధాశ్రమంలోనే వామనావతారం జరిగిందని వామనుడు అక్కడే పుట్టాడు అదితి అమ్మవారు అక్కడే తపస్సు చేసిందని వామనావతారం యొక్క ప్రభావం అంతా చెప్తున్నారు చెప్పేసి అందుకే ఈ ఆశ్రమాన్ని ఎంచుకున్నాను యాగం చేయడానికి ఎందుకంటే నాకు వామనుడితో చాలా ఇష్టం ఉంది స్వామి అవతారం చేసిన చోట యాగం చేయాలని స్వామి ఇక్కడే ఈ యాగశాలలో కశ్యప ప్రజాపతి అతిథి అమ్మవారికి ఆవిర్భవమై ఇక్కడ గడిపాడే బాల్యము అప్పుడు కృష్ణుడు లేడేవాడు బాల్య స్వరూపం ఆ బాల్యం మీద ప్రేమ అంటే వామనుడే కాబట్టి నేను పోయిన సంచికలోనే చెప్పాను వామన ఆ వామన జయంతి ఉంది కదా కృష్ణాష్టమిలాగా చేసేవారు కృష్ణుడి పుట్టాక వామనుడి వైభవం తగ్గిపోయింది ఎందుకంటే ఇంకా ఆకర్షణీయంగా కృష్ణుడు ఉండడం వల్ల వామనుడి ప్రభావం తగ్గిపోయింది లేకపోతే వామనుడే ఇంత ఆశ్చర్యమైన రూపం అంటే చిన్నపిల్లాడిగా ఫస్ట్ ఫస్ట్ స్వామి వామనుడిలానే వచ్చాడు కాబట్టి ఆ స్వామి అంటే అంత ఇష్టం అందుకే ఆ ప్లేస్ని ఎంచుకున్నాను అని అంటున్నారు పైగా ఏమంటున్నారంటే రామా ఇది నీ ఆశ్రమంలో భావించు అని రహస్యంగా అంటున్నారు నువ్వే కదా వామనుడిలా వచ్చావు ఇది నీ ఆశ్రమమే కాబట్టి నీ నా ఆశ్రమం కాదు నీ ఆశ్రమం అనుకో అని రహస్యంగా అంటున్నారు అయితే విశ్వామిత్ర మహర్షి అలా రాముణ్ణి తీసుకొని వచ్చేటప్పుడు ఎలా ఉన్నారంటే శశి విగత నీ గత నీహారహ పునర్వసు సమన్విత ప్రవిశ్యన్నాశ్రమపదం వ్యరోచత మహాముని శశి భగత నీహారహ పునర్వసు సమన్విత అని వాల్మీకి మహర్షి ఆశ్రమంలో సిద్ధాశ్రమంలో రాముడు లక్ష్మణుడితో మాట్లాడుతూ ఇలా విశ్వామిత్ర మహర్షి ప్రవేశిస్తూ ఉంటే ముఖంలో ఏమో ఆనందం ఇంత తేజస్సు ఉంది తేజస్సు ఎక్కువైంది శశి భగత నీహారహ చంద్రుడు ఆకాశంలో మేఘాలు అడ్డంగా ఉంటే చంద్రుడి యొక్క చల్లదనం మనకి కనిపించదు చంద్రుడికే అమృత కిరణుడు అని పేరు ఆయన కిరణాలు అమృతంలాగా ఉంటాయి మనకి చల్లదనాన్ని సంతోషాన్ని కలిగిస్తాయి అందుకే ఎప్పుడు ఆనందాన్ని చంద్రకిరణంతో పూజిస్తారు ఆచార్య యతిరాజ చంద్రం అపరాగ దూరగం అని అంటున్నారు వేదాంతేశ్వరి వారి రామానుజాచార్యులు వారి కటాక్షం ఎలా ఉంటుంది చంద్రుడి కటాక్షం చల్లగా ఆనందం ఆనందం అయితే శశి భగత నీహారహ పునర్వసు సమన్విత పునర్వసు నక్షత్రాల మధ్యలో మేఘం తొలగిపోతే చంద్రుడు కాంతి పెరిగితే పునర్వసు నక్షత్రాల మధ్య చంద్రుడు ఉన్నట్టు రామలక్ష్మణుల మధ్య విశ్వామిత్ర మహర్షి ఉన్నారు అని అంటున్నారు శిష్యులకి అలా కనిపిస్తున్నారు ఎందుకు అంటే రాముడు పునర్వసులోనే పుట్టాడు అదొక విషయం ఇంకోటి ఏంటంటే పునర్నో దేవ్యదితి స్పృణోతు అని అంటుంది వేద అదితిదేవి నక్షత్రం అదితిదేవి అధిష్టాత పునర్వసు ఏ నక్షత్రానికి అతిథిదేవి అనుష్టాతో అదే అతిథి అమ్మవారు తపస్సు చేసిన చోటుకి అదే పునర్వసు నక్షత్రంలో పుట్టిన రాముడు అయితే ఈయనేమో ఇప్పటివరకు బాధగా ఉన్నాడు ఎన్నిసార్లు యాగం చేసినా అవ్వలేదు ఎన్నిసార్లు యాగం చేసినా సమాప్తం అవ్వలేదు ఆ పునర్వసు నక్షత్రంలోనే వేదంలోనే మంత్రం ఉంది పునర్నో దేవ్యదిత స్పృణోతు పునర్వసు నపున దేవాన్ యజ్ఞం అని పునర్వసు నక్షత్రంలో యజ్ఞం చేస్తే ఏ యజ్ఞం ఎన్ని రోజుల్లో ఆగిపోతుందో పునర్వసు నక్షత్రం కటాక్షం వచ్చిందంటే ఆ యజ్ఞం జరుగుతుంది పునర్వసు వసు అంటే ఐశ్వర్యం పునర్వసు అంటే పోయిన ఐశ్వర్యం మళ్ళీ వస్తుంది అని కాబట్టి అందుకే ఇప్పుడు ఐశ్వర్యం ఎన్ని రోజులు లేదు ఇప్పుడు వస్తుంది ఇప్పుడు యజ్ఞం చేస్తే సఫలీకృతం అవుతుంది అందుకే ఆ మేఘం అనే బాధ తొలగిపోతే చంద్రుడు ఆనందంగా ఎలా ఉంటాడు ఇప్పుడు ఆనందంగా కనిపిస్తుంది విశ్వామిత్ర మహర్షి శిష్యులే ఇప్పుడు శిష్యులు ఏం చేశారు తన్ దృష్ట్వా మునయ సర్వే సిద్ధాశ్రమ నివాసిన
ఉత్పత్తి సహసా విశ్వామిత్రమ పూజయన్. అరే గురుగారు వచ్చేసారు ఉత్పత్తి గెంతులేస్తున్నారు. గురుగారు వస్తే గెంతులేసి గురుగారిని వెల్కమ్ చేయడానికి వెళ్ళారు. అప్పటి వరకు ఆటలాడుతుంటారు, గురుగారు రాగానే సైలెంట్ అయిపోయి అయ్యో గురుగారు అలా ఉండకూడదు. గురుగారు వస్తే ఉత్సాహం. ఉత్పత్తి సహసా విశ్వామిత్రమ పూజయన్. రే గురుగారు కాళ్ళు కడగాలి, ప్లేట్ తీసుకుంటారా, రే నువ్వు పుష్పాలు తీసుకుంటా, నువ్వు చందనం తీసుకుంటా, అలా అలా వాళ్ళే ఉంకుతున్నారు. ఉత్పత్తి అన్ని రాళ్ళు అవి ఇవి దుంకుతున్నారు. చిన్న చిన్న పిల్లలందరూ మహర్షులందరూ కూడా యథార్హం చక్రిరే పూజా విశ్వామిత్రాయ ధీమతే తథైవ రాజపుత్రాభ్యాం అకుర్వన్ అతిథిక్రియా. విశ్వామిత్ర మహర్షి పూజ ఎలా చేశారో రామలక్ష్మణ పూజ అలానే చేశారు, కొంచెం కూడా తక్కువ కాకుండా. పిల్లలందరూ శిష్యులు ఎందుకు అంటే ఇక్కడ ఒక విషయం ఉంది. మన సంప్రదాయంలో తెలుపుకుండా ఆండవని అనే స్వామి ఇక్కడ రహస్యం చెప్పారు. ఏంటంటే ఒక ఉదాహరణ ఉంది, అది చెప్తేనే మీకు అర్థమవుతుంది. ఒక గురువుగారు వేదాంత విషయాలని చాలా బాగా చెప్పేవారు. చాలా ఆశ్చర్యంగా ఆయన ఆ వేదాంత విషయం ఉపన్యాసం అంతా చెప్తుంటే అంత ఆశ్చర్యంగా ఉంటుంది. చెప్తుంటే మైమరిచిపోయి కళ్ళలో నీళ్ళు వస్తాయి, అంత బాగా చెప్తారు. ఆయన భాగవతం చెప్పారంటే కళ్ళలో నీళ్ళు వస్తాయి అలా చెప్తారు. ఆహా మా గురువుగారు లాంటి గురువుగారు ఉండరు, ఎంత భాగ్యం మాకు అని ఆలోచించి ఆలోచించి రాత్రి అందరు పడుకున్నప్పుడు ఒక షాల్మిలా కప్పుకొని ఒక బుట్టలో పుష్పాలు తీసుకొని వెళ్ళి రహస్యంగా ఎవరు చూడకుండా ఇలా చెట్ల మధ్యల నుంచి ఇలా వెళ్తూ ఉంటారు. పిల్లలు పడుకున్నారు, వీళ్ళకి ఒక శిష్యుడు ఒకరోజు లేచాడు. లేస్తే ఆయనకి సందేహం వచ్చింది, ఏంటి గురువుగారు ఎవరిని కలవడానికి వెళ్తున్నాడు ఇలా పుష్పంలో పూలు పెట్టుకొని కప్పుకొని ఎవరికి కనపడకుండా దొంగచాటు అయ్యే లోపల వెళ్ళదు బయట అయితే ఎవరికి కనపడకుండా దొంగచాటుగా వెళ్తున్నారు. అయితే ఒక శిష్యుడు గమనించాడు, గురుగారు ఎక్కడ వెళ్తున్నారు, రోజంతా బాగా చెప్తారు, ఇదేంటి ఈ అలవాటు ఏదో బాగాలేదే అని అంది. మనకి గురువుగారు ఎంత బాగా చెప్పినా గురుగారులో దోషం చూడడం అలవాటు. అసూయ అంటారు దీన్ని. అసూయ అంటే ఏంటంటే గుణాన్ని దోషంలో చూడు. అనసూయ అంటే ఏంటంటే దోషాన్ని కూడా గుణంలో చూడు. ఏది లేదు, గురుగారు ఏదో చేస్తుంటారు పరమాత్మ మనకు అర్థం కాదు, బాగా వైష్ణవుల దగ్గర అలా ఉండాలి. అయితే ఈయన ఏం చేశాడంటే రాత్రి ఒక శిష్యుడు దొంగచాటుగా వెళ్ళాడు. వెళ్ళి గురువుగారు ఏం చేస్తున్నారు అసలు చూద్దామని వెళ్ళాడు. ఆయన ఎలా ఎలా వెళ్ళాను నడుస్తూ వెళ్ళాను నడుస్తూ వెళ్ళాను నడుస్తూ వెళ్ళాను. వెళ్తే అక్కడ ఒక గుడి ఉంది కృష్ణుడిది. ఆ కృష్ణుడి పాదాల దగ్గర పూలు సమర్పించి ఇలా ద్వాద సాక్షరం కృష్ణుడి మంత్రం జపం చేస్తూ అలా కూర్చొని కృష్ణుడిని వైపు చూస్తుంది. అయితే వీడు వచ్చి చెప్పాడు, అరే నేను ఏదో అనుకున్నాను, గురువుగారు కృష్ణుడి దేవాలయానికే వెళ్తున్నారు, ఆ పూలు తీసుకెళ్ళి కృష్ణుడికే సమర్పించి అలా ఆనందంగా ఉన్నారు. ఇంకో శిష్యుడు, ఏహా ఏంలే నువ్వు వస్తున్నట్టు చూసుంటారు గురువుగారు, నువ్వు వస్తున్నట్టు చూసుంటారు అందుకే వాళ్ళు రూట్ మారుద్దామని కృష్ణుడి గుడికి వెళ్ళారు. మళ్ళీ అలానే వెళ్తున్నారు వెళ్తున్నారు. అయితే ఒక్కొక్క శిష్యుడు ట్రై చేశాడు, వెనకాల వెళ్తున్నాడు వెళ్తున్నాడు అందరూ వెళ్తున్నారు. అయితే ఏ రోజు వెళ్ళినా కృష్ణుడి గుడికే వెళ్తున్నాడు. ఆయన నిజంగా కృష్ణుడి గుడికే వెళ్తారేమో, మనమే అనవసరంగా ఎక్కువ ఆలోచించామని డిసైడ్ అయ్యి ఒకరోజు గురుగారిని అడిగారు, స్వామి ఎంత బాగుంది, ఎందుకు రాత్రిపూట మీరు దేవాలయానికి వెళ్తున్నారు? అవును నాకు రాత్రిపూట నిద్ర పట్టదు, కృష్ణస్మరణ చేద్దామని కృష్ణుడి గుడికి అంత దొంగచాటుగా అంత రాత్రిపూట ఎందుకు వెళ్తారు, పగలు వెళ్ళొచ్చు కదా, పగలు అందరూ ఉంటారు, కృష్ణుడితో ఏకాంతంగా నేను ఏదైనా ధ్యానం చేయాలంటే నాకు రాత్రి బాగుంది, ఇంకనే నేను అక్కడ వెళ్తాను. అలా ఈ ఉదాహరణ ఎందుకు చెప్తున్నానంటే విశ్వామిత్ర మహర్షి అలా ఇన్ని రోజులు సిద్ధాశ్రమంలో రాత్రి కూర్చొని ఆ అస్త్ర మంత్రాలన్నీ ఉంటాయి కదా ధనుర్వేదం యొక్క మంత్రాలన్నీ పగలంతా వేద మంత్రాలన్నీ నేర్పించారు. రాత్రంతా కూర్చొని సంహర సంహర పట్ పట్ హణహణ ఆ మంత్రాలన్నీ యోగం చేస్తున్నాం. అవన్నీ అహిర్బుద్ధి సంహితాలు ఉంటాయి ఈ అస్త్ర మంత్రాలన్నీ, మానవాస్త్రం గంధర్వాస్త్రం మంత్రాలన్నీ యోగం చేస్తాం. ఎందుకంటే పురశ్చరణం అని చెప్పాను, పురశ్చరణం అంటే ఒక్కరోజు మనం నేర్చుకున్న మంత్రం మనం జపం చేయకపోయినా సిద్ధి తగ్గిపోతుంది.
ఇప్పుడు మీరు మహాభారతమే చూసుకోండి, అందరికీ అన్ని అస్త్ర విద్యలు వచ్చు, కానీ ఒకడికే ఫలిస్తుంది, ఇంకొకడికి ఎందుకు ఫలించదంటే వీడు ఆ మంత్రానికి సంబంధించిన తపస్సు వీడి దగ్గర ఎక్కువ ఉంటుంది, వీడికే ఎక్కువ ఫలిస్తుంది. వాడికి తపస్సు తక్కువ ఉంటుంది కాబట్టి వాడికి ఫలించదు. పురశ్చరణం అంటారు దాన్ని. పురశ్చరణం అంటే ఏంటంటే, ఒక మంత్రం సిద్ధి అవ్వాలంటే 200,000 సార్లు జపం చేయాలి, 200,000 సార్లు హోమం చేయాలి, 200,000 సార్లు తర్పణం చేసి, 200,000 సార్లు తర్పణం చేసిన జలంతో అవభృత స్నానం చేసి బ్రాహ్మణులకి భోజనం పెడితేనే సిద్ధి అవుతుంది. ఒక మంత్రం సిద్ధి అవ్వాలంటే 800,000 సార్లు జపం చేయాలి. ఇది పురశ్చరణం. ఇది ఆగమంలో విస్తారంగా ఉంది. అందుకే రాత్రంతా జపం చేశారు. ఈ శిష్యులకి ఏమో సందేహం అంటే, ఈయన ముందు కౌశికుడు మహారాజు, ఇప్పుడు విశ్వామిత్రుడు బ్రహ్మర్షి అయ్యారు, అప్పుడు క్షత్రియుడు కాబట్టి అస్త్ర విద్య అంతా జపం చేశారు, సరే ఓకే ప్రయోజనం. ఇప్పుడు ఈయన వైరాగ్యంతో విశ్వామిత్రుడు అందరికీ మిత్రుడుగా ఉన్నప్పుడు ఈయనకి ఎందుకు అస్త్ర విద్యలు, ఎందుకు జపం చేస్తున్నాడు అని ఒక సందేహంగా ఉండేది. ఎందుకోసం జపం చేస్తున్నారు గురువుగారు అని సందేహంగా ఉండేది. ఇప్పుడు రామలక్ష్మణ్ తీసుకొచ్చారు, ఓహో వీళ్ళకి దానం ఇవ్వడానికి ఇన్ని రోజులు జపం చేశారా, ఇప్పుడు అర్థమైంది గురువుగారు ఏదో అపార్థం చేసుకున్నామే ఇన్ని రోజులు అని చూసి వాళ్ళకి గెంతలేసి వచ్చి రామలక్ష్మణ్, ఓహో వీళ్ళని తీసుకురావడం కోసం, వీళ్ళకి ఆ ధనుర్వేదం ఇవ్వడం కోసం ఇన్ని రోజులు జపం చేశారా, అయ్యో అపార్థం చేసుకున్నామే అని గెంతులు వేస్తూ వచ్చి స్వాగతం, ఓహో మీరేనా రామలక్ష్మణులు, మీకు ఇవ్వడానికా మా గురువుగారు ఇన్ని రోజులు ప్రతీక్షిస్తూ ఉన్నారు అని ఇప్పుడు అర్థమైంది. అందుకే ఉత్సాహం. ఇది తిరుపతి అంటారు స్వామి అంటే రాసి ఆచార్యుల వారు చూడండి బాగా చెప్పారు, అదే మన సంప్రదాయంలో ఉన్న విషయం. అయితే దాని తర్వాత రాత్రంతా విశ్రామం తీసుకున్నాడు. తీసుకున్నాక నెక్స్ట్ డే ఏమైందంటే, అన్ని అనుష్ఠానం అంతా అయింది, అయ్యాక రాముడు చెప్పారు, రాముడు విశ్వామిత్ర మహర్షిని చూసి, స్వామి ఇంకా మీరు హోమం ప్రారంభించండి, మీరు దీక్ష తపస్సు అది ఏదైనా ఉందో అదంతా మీరు తీసుకొని, ఆ దీక్ష హోమానికి ఒక దీక్ష అని ఉంటుంది. దీక్ష అంటే దానికి తగినట్టు కొన్ని నియమాలు అవి ఇవి ఉన్నాయి, అర్హత అంతా ఉంది, ఇవన్నీ చేస్తేనే హోమానికి అర్హులవుతారు. సో ఆ జపం ఆ దీక్ష తీసుకున్నారు. మళ్ళీ తపస్సు, తపస్సు అంటే కొన్ని అన్నీ వదులుకోవాలి, ఆహారం ఇంద్రియ నిగ్రహం అవన్నీ చేసి తపస్సుతో ఉండాలి. దీక్షా తపస్సు అని చాలా అక్కడక్కడ వస్తూ ఉంటుంది, ముఖ్యంగా అథర్వణ విధంలో చాలా వస్తుంది. ఊరికే దీక్షా తపస్సు, దీక్షాతో ఈ పదం ఊరికే వస్తుంది. యజ్ఞం చేయడానికి చాలా ముఖ్యం. అయితే ఆయన దీక్ష తీసుకొని కూర్చున్నాడు, హోమం చేయడానికి స్టార్ట్ చేస్తాడు. అప్పుడు రాముడు విషయం అడుగుతుంది, స్వామి మరి ఎలా వస్తారు, రాక్షసులు ఎప్పుడు వస్తారు అది మాకు చెప్పండి, అంటే మేము వాళ్ళ కోసమే కదా వచ్చాము, ఈ రాక్షసులు ఏదో మిమ్మల్ని యాగం చేయనీయకుండా హింసిస్తున్నారనాలి, వాళ్ళు ఎప్పుడు వస్తారో చెప్పండి అన్నప్పుడు విశ్వామిత్ర వచ్చి మాట్లాడలేదు, ఎందుకంటే దీక్ష తీసేసుకున్నారు కదా, మౌన వ్రతంలో ఉన్నారు. అదే చెప్తున్నారు ఆశ్చర్యంగా ఏమంటున్నారంటే, దీక్షాంతతో శేషము నిర్మౌనత్వం చగమిష్యతి అని విశ్వామిత్ర వచ్చి మాట్లాడలేదు. అంటే వేరే మహర్షులందరూ వేరే శిష్యులందరూ గురుగారు మౌనవ్రతంలో ఉన్నారు, 6 రోజులు 6 పగళ్ళు 6 రాత్రులు ఈ హోమం అవుతుంది, మధ్యలో ఎప్పుడైనా రావచ్చు స్వామి, కాబట్టి మీరు జాగ్రత్తగా ఉండండి అని చెప్పారు. ఎందుకు మౌనవ్రతంలో వెళ్ళారంటే, మౌనం అనేది చాలా ముఖ్యమైన విషయం. భగవద్గీతలో కృష్ణుడు కూడా చెప్తున్నాడు, మనప్రసాద సౌమ్యత్వం మౌనం ఆత్మ వినిగ్రహ భావశు సంశుద్ధిరిత్యేదత్ తపోమానసముచ్యతే అని గీతలో అంటాడు కృష్ణుడు. అంటే ఏంటంటే, ఒక తపస్సు తపస్వి యొక్క మనస్సు ఎలా ఉంటుందంటే, మనప్రసాద ముందు మనస్సు చాలా సంతోషంగా ఉంటుంది, అది ముందు అంత సౌమ్యత్వం, చాలా మృదువుగా మాట్లాడతాడు, అసలు హార్ష్గా మాట్లాడటమే రాదు, చాలా సున్నితంగా మనస్సు సంతోషంగా ఉంటుంది. కాబట్టి మౌనత్వం వీలైనంతవరకు మౌనంగా ఉంటుంది. జల్సన్ చెప్పారు, వేదాంత శిష్యుల వారు ఫస్ట్ ఇన్స్టెంట్లో చూస్తే ఈయన మూగవాడేమో అనుకుంటారు. శ్రీరంగంలో చాలామంది ఈయన మూగవాడేమో అనుకుంటారు, ఈయనకు వినపడదేమో అనుకుంటారు, ఈయన కళ్ళు కనిపించదేమో అనుకుంటారు. ఎందుకంటే వేరే విషయాలు ఆయన మాట్లాడు, వేరే విషయాలు ఆయన వినడు, వేరే విషయాలు ఆయన చూడు. కానీ భగవద్ విషయం, భగవంతుడు శ్రీమన్నారాయణుడు సంబంధించిన విషయమో, ఆచార్యులకు సంబంధించిన విషయమో, శాస్త్రం సంబంధించిన విషయమో అడిగారనుకోండి, ఆయనంతా ఎవరు మాట్లాడలేదు అలా, కాబట్టి అలా ఉండాలి. అవునా,
మౌనం ఆత్మ వినిగ్రహ దాని తర్వాత ఇంద్రియ నిగ్రహం హోమం చేస్తున్నారు ఏదేదో కళ్ళకి అనిపించింది అదేదో బాగుంది అని అటువైపు చూసి హోమం చేయండి ఆత్మ నిగ్రహం దాని తర్వాత భావ సంశుద్ధి మనసులో లేకి ఆలోచనలే రావు చాలా మంచి సాత్వికమైన ఆలోచనలే కలిగి ఉంటాయి ఇవన్నీ ఉంటే వాడే తపస్వి అని కృష్ణుడు అంటున్నాడు ఇట్లాంటి వాడు ఉంటే వాడే తపస్వి తపస్సు చేస్తాను తపస్సు చేస్తానని జపన్న కవి చేసేవాడు తపస్వి కాదు ఆ నా నామం పలికి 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 నా ఎందు సేవ భాగం కలిగి వాడి వాడి మనసు ప్రవర్తన ఎలా మారిందంటే నా దృష్టిలో వాడే తపస్సు అని కృష్ణుడు అంటాడు కాబట్టి అలా చాలా మౌనంగా ఉంటున్నాడు మీకు ఒక విషయం చెప్పాలంటే మన సంప్రదాయంలో వేదాంత దేశుల వారు ముఖ్యంగా ఒక విషయం చూపించారు ఏంటంటే వైష్ణవులకి ఒక కాలం ఉంది ఆ కాలంలో మౌన వ్రతమే ఉండాలి ఒక కాలం ఉంది త్రయోదశి సాయంకాలం రోజు 4:30 to 7:30 3 hours ఏం మాట్లాడకుండా ఉండాలి దీని గురించి ఎన్నో ధర్మశాస్త్ర గ్రంథాలు ఉన్నాయి స్మృత్యార్ణవం అని ఎన్నో గ్రంథాల్లో విషయాలు మహర్షులు చెప్పారు వేదాంతేశ్వరులు చాలా క్లియర్గా దీని గురించి విశ్లేషించారు సచ్చరిత్ర రక్ష అనే గ్రంథంలో అదేంటంటే చాలా తామసీకమైన కాలం తామసీక పూజ ఎక్కువయ్యే కాలం కాబట్టి ఆ కాలంలో జపం కూడా చేయకూడదు నామ సంకీర్తనం కూడా చేయకూడదు కృష్ణుడి నామం కూడా చెప్పకూడదు మౌనంగానే ఉండాలి అది ఎలా చేయాలంటే భగవంతుడికి అది కూడా ఒక సేవలా చేయాలి శ్రీమన్నారాయణ ప్రీత్యర్థం త్రయోదశ్యాం ప్రయోదశ పుణ్యక ప్రయో ప్రదోష పుణ్యకాలే మౌన వ్రతం ఆచరిష్యామి అని సంకల్పం చేసి మరి అలానే కూర్చోండి త్రయోదశి రోజు ప్రతి త్రయోదశి రోజు 4:30 to 7:30 కూర్చోండి చాలా ఎందుకు అలా చేయాలి భగవంతుడి నామం కూడా పలకకూడదా అంటే పలికినా ప్రవణ బుద్ధి సరిగ్గా ఉండదు అని పలికితే కూడా బుద్ధి సరిగ్గా ఉండదు అలానే కూర్చోవాలి చాలా గొప్ప గొప్ప అనుష్ఠాతలు చూశారంటే అలా కూర్చుంది 3 hours నేను చూశాను అప్పుడు కూడా భూమి మఠంలో అన్న పరగాల మఠంలో అక్కడ వెళ్ళాలంటే అలానే కూర్చుంది ఒకే ఒక రూల్ ఏమిచ్చారంటే నప్రదోషే హరిం పశ్యేత్ నృసింహం రాఘవం వినా అని ఒక రూల్ ఇచ్చారు నృసింహుడి పూజ మాత్రం చేయొచ్చు రాముడి పూజ మాత్రం చేయొచ్చు అంటే పూజ ఏదైనా చేయాలి సర్వీస్ ఏదైనా చేయాలి కైంకర్యం ఏదైనా చేయాలి అంటే నృసింహుడిది రాముడిది మాత్రమే చేయాలి వేరెవరిది చేయకూడదు అని ఉంది త్రయోదశి రోజు చేస్తే కూడా పాపమే చేస్తా ఉంది చేయడం ప్రారంభం ఏ కాదు నేను చేస్తాను మహర్షులే చేయలేదు మనం ఎలా చేస్తాం మహర్షులే చేయొద్దంటే అది కూడా శ్రీమన్నారాయణ ఇష్టమే కదా మౌనవ్రతంగా ఉండు అని చెప్పేది కూడా ఆయనే చేసేది ఎవరి ఇష్టం కోసం ఆయన సంతోషించాలనే కదా చేస్తున్నారు మౌనం వ్రతం చాలా కష్టమైన విషయం ఏంటంటే మౌనంగా ఉండదు సాధ్యమే కాదు కాబట్టి ఇప్పుడు విశ్వామిత్ర మహర్షి మౌనంగా ఉన్నారు అయితే దాని తర్వాత అధ్య ప్రభుతి శత్ర షడ్భ్రాత్రం రక్షసాం రాఘవోయుమాం రామలక్ష్మణులు నిద్రపోకుండా 6 రోజులు 6 పగళ్ళు 6 రాత్రులు సేవ చేస్తుంది యాగభూమి మొత్తం సేవ చేసేటప్పుడు కూడా ఎలా చేస్తున్నారంటే కాపలా కాయడం ఎలా కాస్తున్నారంటే వీళ్ళందరూ ఇలా హోమం చేస్తున్నారా రాముడు లక్ష్మణుడు బాణం తూనీరాలు వేసుకొని లక్ష్మణుడు ఒకే చోట ఉంటాడు ఒక చోట ఉండి ఒక ప్లేస్ ఒక స్థానం ఆయన కోసం చూస్ చేసుకొని అన్ని డైరెక్షన్స్ చూస్తూ ఉంటాడు రాముడు మొత్తం యాగభూమి తిరుగుతూ ఉంటాడు దగ్గరికి వెళ్ళి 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 చూస్తూ ఉంటాడు ప్రదక్షిణ దానికి కంబరామాయణంలో కంబనాటారు ఒక ఆశ్చర్యమైన ఉదాహరణ ఇస్తుంది మండి మండినై కాకిండ్ర మన్ననిన్ మైందర్గల్ కండిన కాకిండ్ర ఇమయును కాదనర్ అని అంటున్నారు ఒక వాక్యం చాలా ఆశ్చర్యమైన ఉదాహరణ ఏంటంటే మన కనురెప్పలు కాచినట్టు యాగాన్ని కాస్తున్నారు అని అర్థం ఎందుకు ఆ ఎగ్జాంపులే ఇస్తున్నారంటే మన ఆచార్య వ్యాఖ్యానం చేశారు కనురెప్పలు ఈ రెప్ప ఒకే చోట ఉంది ఇది పైన వెళ్తుంది కింద వెళ్తుంది పైన వెళ్తుంది ఇది లక్ష్మణుడు ఇది రాముడు లక్ష్మణుడు ఒకే చోట ఉంటాడు
రాముడు అటు ఇటు అటు ఇటు వెళ్ళి అందుకే త్యాగరాజ స్వామి ఏమన్నారు అపరామ భక్తి ఎంత గొప్పరా త్రిప్పటలను మార్చి ఏమన్నారు తను రెప్ప వలను గాచు అన్నారు ఇక్కడి నుంచే తీసుకున్నారు రామభక్తి ఎలాంటిదంటే మనల్ని కంటి రెప్పలా కాస్తుంది ఎందుకంటే రామ లక్ష్మణులు అలానే కాచారు అందుకే బయటికి వెళ్ళేటప్పుడు కూడా బయటికి వెళ్ళేటప్పుడు ఏం జపం చేసి వెళ్ళాలి ఏం ధ్యానం చేసి వెళ్ళాలంటే దానికి ఒక శ్లోకం ఉంది మన సంప్రదాయంలో అగ్రత పృష్ఠతశ్చైవ పార్శ్వతశ్చ మహాబలౌ ఆకర్ణపూర్ణ ధన్వానౌ రక్షేతాం రామలక్ష్మణౌ అగ్రత ముందు పృష్ఠత వెనకాల పార్శ్వతశ్చ పక్కల మహాబలౌ ఆకర్ణపూర్ణ ధన్వానౌ రక్షేతాం రామలక్ష్మణౌ ఇలా అన్ని చోట్ల నువ్వు రామలక్ష్మణుని కాపాడని ఎలా విశ్వామిత్ర యాగం కాపాడారో అలా నువ్వు కాపాడని అని ప్రార్థించి వెళ్ళాలి రామలక్ష్మణుని ధ్యానించే వెళ్ళాలి కాబట్టి అలా ఆశ్చర్యంగా కాపాడుతుంది కాపాడేటప్పుడు వీళ్ళు ఆరో రోజు రాత్రి ఇంక కొద్దిసేపట్లో యాగం సమాప్తి అవుతుందంటే అప్పుడే వచ్చారు ఎందుకు మధ్యలో రావచ్చు కదా అంటే వాళ్ళ క్యాలిక్యులేషన్స్ వాళ్ళకు ఉంటాయి ఎందుకంటే చాలా అలసిపోయి ఎప్పుడు ఉంటాం లాస్ట్లోనే కదా మధ్యలో ఉంటే మనకు కూడా బలం ఉంటుంది అన్ని ఇన్ని రోజులు ఏదో వీళ్ళు ఏదో యాగం కాపాడుతున్నారంట వీళ్ళు కూడా అలసిపోయి ఉంటారు ఆరు రోజులు నిద్రపోలేదు వీళ్ళు ఆ రోజులు వీళ్ళకి ఆకలి వేయకూడదు నిద్రపోకూడదు అని అప్పుడే బలాతి బలా అని రెండు మంత్రాలు ఇచ్చారు విశ్వామిత్ర మహర్షి మీకు గుర్తుందో లేదో అలా ఇచ్చారు ఇప్పుడు వీళ్ళు చుట్టూ ఇలా తిరిగి తిరిగి కాపాడుతున్నారు ఎన్నిసార్లు తిరిగాడు రాముడు ఆరు రోజులు కదా అయితే సడన్గా ఇంకా కొద్దిసేపట్లో పూర్ణావతి చేస్తానంటే భయంకరమైన శబ్దం విభత్సమైన శబ్దం ఆకాశం మొత్తం నల్లగా అయిపోయింది సడన్గా ఒక చోట నుంచి రక్తం మొత్తం హోమకుండంలో పడుతుంది ఎర్రగా ఉంది రక్తం మాంసం వీంసం అంతా ఎక్కడి నుంచో వచ్చి యాగగుండాల్లో ఎన్ని యాగగుండాలు ఉన్నాయో అన్నింటిలో పడుతున్నాయి సడన్గా నల్లగా అయిపోయింది పగలు వేళలోనే నల్లగా అయిపోయింది వాతావరణం మారీచుడు సుబాహు ఇద్దరు రాక్షసులతో ఇలా ప్రవేశించి కిలకిల రాధం చేస్తూ ఘోరమైన శబ్దం వింటేనే భయంకరంగా ఉంది ఇట్లాంటి రాధం చేస్తూ వచ్చి యాగాన్ని ధ్వంసం చేయాలని యాగపాత్రలు తన్ని అలా ఇలా చేసి మొత్తం అది చేస్తే రాముడు వెంటనే చూశాడు మారీచుడిని చూశాడు ఫస్ట్ చూసి వెంటనే ఏం చేశాడు మానవాస్త్రం మనకు అస్త్రం కొట్టాడు కొట్టేసి ఆ మానవాస్త్రం ఏం చేస్తుందంటే చంపదు తను ఏం చేస్తుందంటే ఏ పని చేయనీయకుండా చేస్తుంది ఆ మానవాస్త్రం కట్టిపడేసింది అనుకోండి అది ఇలా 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 తిరిగి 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 100 యోజనాలు 100 యోజనాలు అంటే సుమారు 1000 మైళ్ళు తిప్పి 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 ఇక్కడ ఎక్కడుంది సిద్ధాశ్రమం ఎక్కడుంది బీహార్ దగ్గర ఉంది అక్కడ ఇండియన్ ఓషన్ దగ్గర పడేసి సముద్రంలో వాడు మళ్ళీ వేస్తున్నాడు మళ్ళీ ఆశ్రమం పడేస్తుంది మళ్ళీ వేస్తున్నాడు మళ్ళీ పడేస్తుంది అలా పడేస్తూనే ఉంది పడేస్తుంటే అది తిరుగుతుంది కదా ఇలా ఆశ్చర్యంగా ఉంది ఎందుకంటే లక్ష్మణుడే నేర్చుకోలేదు అస్త్ర విద్య రాముడే నేర్చుకున్నాడు కదా అయితే ఇప్పుడు ఏమవుతుందంటే రాముడు ఫైట్ చేస్తుంటే రాముడు ఫైట్ చేయడం ఒకవైపు లక్ష్మణుడికి కోచింగ్ తీసుకుంటాడు శివుడు అస్త్రం ఎలా పనిచేస్తుంది అని చెప్తున్నాడు పశ్య లక్ష్మణ దుర్వృత్తాన్ రాక్షసాన్ పీతారణాన్ మానవాస్త్ర సమాజూఢాన్ అనిలేన యథాగనాన్ మానవం పరమోదారం పరమభాస్వరం అస్త్రం పరమభాస్వరం చిక్షేప పరమకృతో మారీచోరసి రాఘవ లక్ష్మణ చూడు అస్త్రం ఎంత మానవాస్త్రం కదా ఆ ధర్మాన్ని ఎలా పాటిస్తుంది చూడు వాడిని చంపట్లేదది కానీ వాడిని ఇలా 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 చెప్తుంది ఎక్కువగా వాడిని హింస పెట్టట్లేదు ఎంత బాగా పనిచేస్తుంది చూడు లక్ష్మణ ఇలా సంధించాలి తెలుసా అని చెప్తుంది ఫైట్ చేస్తున్నాడు పక్కనే క్లాస్ తీసుకుంటాడు లక్ష్మణుడు అంత అష్టం అయితే అలా వీడి పని అలా అయిపోయింది దాని తర్వాత సుబ్బావు వీడి తమ్ముడు వాడు కోపంగా వచ్చాడు వస్తే ఏం చేశాడు ఆగ్నేయ అస్త్రం ఒక అస్త్రం సంభవించాడు ఒకే చోట కాలిపోయి కింద పడిపోయాడు సుబ్బావు దాని తర్వాత మిగతా వాళ్ళందరూ వస్తున్నారా వాయువ్య అస్త్రం కొట్టారు గాలికి ఎగిరిపోయి ఎగిరిపోయి ఎక్కడ పడ్డారో తెలియదు అందరు చచ్చిపోయారు గాలికే చచ్చిపోయారు అయిపోయింది 3 అస్త్రాలు కొట్టాడు అయిపోయింది మొత్తం లక్ష్మణుడు ఏం చేయలేదు చూస్తున్నాడు అంతే ఎందుకంటే ధనుర్వేదం రాముడికే కదా ఇచ్చింది అది చూ అది ఆ ప్రభావం తెలుసుకోవడానికి ఇక పైన లక్ష్మణుడు
ఫైట్ చేశారు. అయితే ఎంత ఆశ్చర్యంగా ఫైట్ అయింది, ఇలా కొట్టేశారు. చాలా ఏమాత్రం కొంచెం కూడా బడలింగ లేకుండా ఏదో ఒక చాలా అనాయాసంగా యుద్ధం చేశారు. చేసేసి ఏమైంది, వెంటనే మహర్షులందరూ రాముడి దగ్గరికి వస్తున్నారు. ఆహా ఆహా, ఏం పరాక్రమం, ఇంత చిన్న పిల్లవాడు, 15 ఏళ్ళు కూడా లేదు, ఇలా అస్త్రవిద్యం విశ్వామిత్ర మహర్షి నేర్పించినట్టే లేదా, విశ్వామిత్ర మహర్షి నేర్పించారు, మనం కూడా పిహెచ్డి చేస్తాం, అన్నీ చేస్తాం. అంటే మీకు మీ దగ్గర జ్ఞానం ఉండడం కాదు, ఆ జ్ఞానం మీకు సమయంలో ఏది ఎప్పుడు ఉపయోగించాలి. ఇప్పుడు ఒక ఆయన సంగీతం మొత్తం నేర్చుకున్నారు, సౌండ్ ఇంజనీరింగ్ మొత్తం నేర్చుకున్నారు, కానీ ఏ సిచ్యువేషన్కి ఎలాంటి ట్యూన్ కొట్టాలి, ఏ రాగం తీసుకోవాలి, ఏ నోట్స్ వాడాలి, ఎట్లాంటి ఇన్స్ట్రుమెంట్స్, అదే కదా ఆర్ట్ అంటే. కాబట్టి సైన్స్ అందరికీ వస్తుంది, ఆర్ట్ రాదు. అది అది ఆచార్య కటాక్షం వల్ల, ఆచార్య కటాక్షం వల్ల ఏమవుతుందంటే ఆచార్యుడు నేర్పించనిది కూడా సిద్ధిస్తుంది. నేను ఇది చాలాసార్లు చెప్పాను, ఆచార్యుడు మనకి నేర్పించినది కూడా ఆచార్య భక్తి వల్ల సిద్ధిస్తుంది. అయితే రాముడు ఆ సమయస్ఫూర్తితో ఏ అస్త్రం ఎప్పుడు వాడాలి, ఎంత వాడాలి, ఎలా వాడాలి, ఏ డైరెక్షన్లో వాడాలి, అన్నీ అది ఎలా అంటే ప్రదర్శిస్తూ ఉంటే ఆశ్చర్యంగా చూస్తున్నారు. విశ్వామిత్ర మహర్షి గొడవేంటి, ఈయన ఆ అస్త్రజ్ఞానం పొంది ఇంత బాగా యుద్ధం చేశాడని. ఋషి విపూజితస్తస్త్ర యతేంద్రో విజయే పురా అథ యజ్ఞే సమాప్తే తు విశ్వామిత్రో మహాముని నిరీతకా దిశో దృష్ట్వా కాకుత్స్థం ఇదమబ్రవీత్ కృతాస్తోస్మి మహాబాహో కృతం గురువచస్త్వయా సిద్ధాశ్రమమిదం సత్యం కృతం వీర మహాయశః సహి రామం ప్రశస్యైవ కావ్యాం సంధ్యాముపాగమత్. మహర్షులందరూ సంతోషించారు, పిల్లలందరూ దుంకుతున్నారు, శిష్యులందరూ ఆహా ఏంటి అస్త్రం ఎప్పుడు చూడలేదు కదా, ఏంటి ఇంత పరాక్రమం, ఏంటి పరాక్రమం, ఇలా కింద నుంచి మీది ఇలానే చూస్తున్నారు, మాట్లాడుకుంటున్నారు ఆశ్చర్యంగా. మన దగ్గరికి ఒక హీరో వచ్చాడనుకోండి, మన స్ట్రీట్లో ఎలా చూస్తామని అలా చూస్తాం, చాలా ఆశ్చర్యంగా ఇలానే చూస్తున్నారు. ఎంత బాగా ప్రవేశిస్తాడు, ఎంత ప్రయోగం ఏంటి అని. అంతా విశ్వామిత్ర మనిషి వెంటనే వచ్చి చాలా సంతోషించి రాముడిని దగ్గరికి తీసుకొని ఏమంటాడు, కృతార్థోస్మి మహాబాహో కృతం గురువచస్తయ్య, నేను చెప్పింది చేశావే, గురువచనం ఎంత బాగా, గురువచనం అంటే వశిష్ఠ మహర్షి యొక్క వచనం నాతో వెళ్ళమని చెప్పి, నాన్న కూడా గురువు కాబట్టి నాన్న నాతో వెళ్ళమని చెప్పాడు కాబట్టి ఆయన వచనం, నా వచనం, అందరి వచనం నువ్వు కంప్లీట్ చేశావే రామ. సిద్ధాశ్రమమిదం సత్యం, ఈ చోటుకి సిద్ధాశ్రమే పేరు, ఇక్కడ ఏదైనా చేస్తే సిద్ధి అవుతుందని, కానీ ఇన్ని రోజులు నాకు సిద్ధి అవ్వలేదు, నువ్వు వచ్చావు కాబట్టి సిద్ధి అయింది, కాబట్టి ఈ సిద్ధాశ్రమం అనే పేరు సత్యమని నీ వల్లే సత్యమైంది రామ. ఈ సిద్ధాశ్రమం అనే పేరు సిద్ధాశ్రమం అని ఎప్పటికీ ఇంకా నీ వల్లే ఉంటుంది, నువ్వు రాకపోయింటే ఎలా ఉంది, ఏం సిద్ధాశ్రమం, విశ్వామిత్రమహర్షి ఆ యాగం సిద్ధి అవ్వలేదని ఈ పేరుకి అపఖ్యాతి వచ్చింది, నీ వల్లే కదా, మళ్ళీ ఆ పేరుకి అర్థం మళ్ళీ ఇదైంది కాబట్టి రామ కృతం వీర మహాయశః సహి రామ ప్రశస్యైవ అని చెప్పంగానే రాముడు చూడండి ప్రశంస అలా విశ్వామిత్ర మహర్షి ప్రశంసించగానే రాముడు అన్నారంట, తాభ్యాం సంధ్యా భాగవతు, సరే గురుగారు టైం అయింది సంధ్యావందనం చేయాలి, అదే రాముడు అంటే ప్రశంసించాడని పొంగిపోయి చాలు ఇవాళ రాత్రికి నేనేం చేయను అనుకోడు, అనుష్ఠానం కరెక్ట్గా చేస్తాను. అయితే ఇక్కడ ఒక విషయము, యాగం కంప్లీట్ అయితే అవభృత స్నానం చేయాలి అని చెప్పాను, అంటే నదీ స్నానం చేయాలి, చాలా ఆనందంతో చేయాలి, దానికి ఒక విధి ఉంది, అది విశ్వామిత్ర అది వాల్మీకి మహర్షి చెప్పలేదు, నేను చాలాసార్లు చెప్పాను, మహర్షి కవర్ చేయడం అని ఆళ్వార్స్ కవర్ చేస్తారు, ఎందుకంటే వాళ్ళు నిత్యసూరులు అని చెప్పాను, మహర్షులందరూ తపస్సుతోనే తెలుసుకుంటారు, ఆళ్వార్లు నిత్య సాక్షాత్ శ్రీవైకుంఠం నుంచే వచ్చిన వాళ్ళు కాబట్టి వీళ్ళకి చూపించని సీన్స్ అన్నీ పరమాత్మ వీళ్ళకి చూపిస్తారు, అందుకే మాముని వేవేయి కాత్ అవవిరదమాట అయోత్తి ఎమ్మరసే అరంగత్తమ్మ పళ్ళీందరుడాయే అని అంటున్నారు తొందరగా ఎప్పుడు. మాముని వేల్వియ్ కాత్ విశ్వామిత్ర మహర్షి వేల్వి అంటే యజ్ఞం, ఆ యజ్ఞాన్ని కాపాడి అవబిరదమాట్య అవభృత స్నానం చేయించాడు, రాముడే చేయించాడు. విశ్వామిత్ర మహర్షి కూర్చుంటే ఇలా పైన సహస్రధార పెట్టి మంత్రాలన్నీ చెప్పి రాముడు స్నానం చేస్తుంది విశ్వామిత్ర,
అయోధ్య ఎమ్మరసే రంగత్తమ్మ వెళ్ళేడిందుడాలి అని కొండరపూడి ఆడి వారు అంటున్నారు. అయితే దాని తర్వాత చూడండి, ఇంకా యాగం కంప్లీట్ అయిపోయింది. విశ్వామిత్ర మహర్షి ఆ యాగం చేయాలని ఎన్నో సంవత్సరాల నుంచి ఎదురు చూస్తున్నారు. ఆ యాగం సిద్ధి అయిపోయింది. అయితే ఇప్పుడు ఇంకా ఎక్కడ సిద్ధాశ్రమంలో పని లేదు. రాముణ్ణి పిలిచింది ఎందుకు? ఈ యాగం సంరక్షించాలనే కదా. ఇంకా అయిపోయింది, పని అయిపోయింది. ఇంకా రా, సరే రామా థ్యాంక్ యూ అని, సరే ఇంతవరకు డ్రాప్ చేశాను కదా అని డ్రాప్ చేయొచ్చు. కానీ ఇక పై నుంచే అసలు కదా. ఏంటంటే రాముడు చూడండి, ప్రభాతాయాం తు శర్వర్యాం కృతపూర్వానిక క్రియాం, బుద్ధులు లేచారు అందరూ, సంధ్యావందనం సముదాధారం అగ్నిహోత్రం అన్నీ చేశారు. అభివాద్య రాముడు విశ్వామిత్ర మహర్షి ఇలా రెడీ అవగానే, అభివాద్య మునిశ్రేష్టం జ్వలంతమిమపావకం అగ్ని తేజస్, అంటే ఇంకా మంత్రం అంతా సిద్ధి అయింది కదా, జ్వలంతమిమపావకం అగ్ని ఎలా జాజ్వల్యమానంగా ఉంటాడో విశ్వామిత్ర మహర్షి ముఖంలో అలా తేజస్సు. ఊచతు పరమోధారం వాక్యం మధురభాషణం, అప్పుడు విశ్వామిత్ర మహర్షిని చూసి రాముడు మధురంగా ఇలా మాట్లాడుతున్నాడు. వాల్మీకి మహర్షి మధుర భాషణం ఎందుకంటే ఆహా ఎంత బాగా మాట్లాడాడు నా రాముడు అని అనుకొని చెప్తాడు. ఏం మాట్లాడాడు? నిజంగా ఆశ్చర్యమైన వాక్యమే. మా ఆచార్యులు అయితే ఈ శ్లోకం చదివితే కన్నీళ్ళు లేకుండా చదవరు. ఆశ్చర్యమైన శ్లోకం. దానికి నేను సరిగ్గా అర్థం చెప్తానో చెప్పనో నాకు తెలియదు. ఆచార్యుడైంది మౌ స్మమునిషార్దూల కింకరో సముపాగతో సముపస్థితో ఆజ్ఞాపయమునిశ్రేష్ట శాసనం కరవామకిం. రాముడు వచ్చి భాగవత శేషత్వం అనే గుణం అని చూపిస్తుంది. ఇమౌ స్మముని శార్దూల, ఇవి రెండున్నాయే, తనను రా లక్ష్మణ్ణి అంటారు. ఈ రెండు వస్తువులు ఉన్నాయే మీ వస్తువులు, నిషార్దూల కింకరవు సమీపస్థితవు, ఈ ఇద్దరు ఈ వస్తువులనే మేము ఇద్దరం ఉన్నామే, మీ సేవ కోసమే ఉన్నాను గురుగారు. కింకరవు మీ కింకరవు సముపస్థితవు, సముపస్థితం అంటే స్థితవు ఉన్నాం, ఉపస్థితవు మీ దగ్గరలో ఉన్నాం, సముపస్థితవు చాలా ఆనందంగా ఉత్సాహంగా మీకు ఎప్పుడెప్పుడు మీరు సేవ చేయాలి, ఎప్పుడెప్పుడు మీరు పిలుస్తారని మీ పక్కనే మీ దగ్గరే ఉన్నాం. ఎలా ఉన్నాం? కింకరవు ఏం చేయాలి, ఇంకేం చేయాలి? కింకరం అంటే వచ్చిన పని అయిపోయింది, సరే గారు వచ్చిన పని అయిపోయింది అనట్లేదు. కింకరవు ఇంకేం చేయాలి? అదే శిష్యుడి లక్షణం. దీన్నే కైంకర్యం. కైంకర్యం అంటే ఏంటంటే ఇంకేం చేయాలి, ఇంకేం చేయాలి అని అడిగి అడిగి చేయాలి. కింకరం కింకరం గురుగారు ఇది తీసుకొని అన్నాడు, అయిపోయింది గురుగారు ఇంకేం చేయమంటారు అని అడిగారు, అయిపోయింది గురు ఇంకేం చేయాలి, ఇంకేం చేయాలి. ఆయన వైపు చూస్తే ఏదో పని చెప్తాడు, చూడకపోతే సరే అలా అనుకోకూడదు. అది కాదు శిష్యుడి లక్షణం. రాముడు అదే చూపిస్తున్నాడు, భాగవత శేషత్వం అనే గుణం చూపిస్తున్నాడు. ఆజ్ఞాపయ, ఆజ్ఞం ఇవ్వండి. మునిశ్రేష్ట ముని శార్దూల అంటారు, ఇక్కడ మునిశ్రేష్ట అని ఉంది, యాక్చువల్ ముని శార్దూల. ఆజ్ఞాపయముని శార్దూల శాసనం కరవామకిం, శాసనం చేయండి, శాసించండి. కరవామకిం, అదే రామా ఇది చెయ్యి అని చెప్పండి చేస్తాను. ఎందుకు అంత పొంగిపోతున్నారు మన ఆచార్యులు అంటే, రామా నా దగ్గర ఉన్నవన్నీ నా దగ్గర ఉంటే సిద్ధించదు, అన్నీ నీకు సమర్పిస్తాను అని సమర్పించి, నేను నీ దాసుడిని అని విశ్వామిత్ర మహర్షి రాముణ్ణి పిలిచి, రామా నేను నీ దాసుడిని, నిన్నే నమ్ముకుని ఉన్నాను అని అన్నీ సమర్పిస్తే రాముడు ఏమంటున్నాడు? నీ దాసుడు ఎందుకు అంటున్నాడు? ఆ మాట అంటే విష్ణు ధర్మం, శ్రీ విష్ణు ధర్మం మనకు పురాణం ఉంది. దాంట్లో ఒక విషయం స్వామి అంటాడు, ఏమంటాడంటే గచ్చతో మమ గమితో మమ నామాని గత్వాచ మమ నామాని రుదంతి మమ సన్నిధో తేషాం అహం ప్రతిక్రీతో భక్తిక్రీతో జనార్దన అని అంటారు. ఒక వాక్యం అంటే ఏంటంటే, నన్నే నమ్ముకొనుండి నా పేరు చెబితే కన్నీళ్ళు వచ్చి నా గురించే సంతతమో ఆలోచిస్తుంటాడే, నేను స్వామివారి దాసుడిని, తేషామహం ప్రతిక్రీతో నేను స్వామి యొక్క వస్తువుని, నేను స్వామిని మీదే ఆధారపడి ఉన్నాను అని నా గురించి ఎవడైతే అనుకుంటాడో వాడు నన్ను అమ్మగలుగుతాడు. వాడు నేను వాడి వస్తువుని, వాడు నన్ను అమ్మగలుగుతాడు, వాడు నన్ను అమ్మేసేంత శక్తి వాడు. అంత స్వామి అంత వాడికి సరెండర్ అయిపోతాడు.
నన్నే ఆలోచిస్తూ ఉంటే భక్తిక్రియతో జనార్దనాథి వాడు నన్ను ఒక వస్తువులా నేను వాడి వస్తువుని అయిపోతాను. ఇదే ఇక్కడ రాముడు ఏం చేస్తున్నాడు, మీ వస్తువుని ఉమౌష్మ నిషార్దుల మీ వస్తువుని అంటే చాలా ముఖ్యమైన విషయం. ఇక్కడ మారీచ స్వభావ వదనలో కూడా అదే చూపిస్తారు. మీకు డౌట్ రావచ్చు, మారీచుణ్ణి ఎందుకు చంపలేదు, స్వభావుని మాత్రమే ఎందుకు చంపలేదు? మారీచుణ్ణి చంపలేదు, మారీచుణ్ణి దూరం పడదు. ఇది ఒక ధర్మసూక్ష్మం ఉంది దీంట్లో. ఆంజనేయుడు కూడా ఇలానే చేస్తారు. ఆ సముద్రం దాటేటప్పుడు సురస అనే ఒక ఆవిడ వస్తుంది, ఆయన్ని చంపడు, సింహిక అనే చంపుతాడు. అక్కడ ఒక ధర్మసూక్ష్మం ఉంది, అది అప్పుడు చెప్తాను. అది ఇంకో 2-3 ఇయర్స్ అవుతుంది సుందరకాండ నడిచారు. అయితే ఇక్కడ మారీచ స్వభావు మారీచుడు స్వభావు ఇద్దరు రాక్షసులు అన్నతమ్ముల్లాగా రావడం అంటే మీనింగ్ ఏంటంటే అక్కడ ఒక రహస్యం ఉంది, కామక్రోధం. అదే విషయం, జై శత్రు మహాబాహో కామరూప దురాసదం అన్న ఒక విషయం ఉంది. ఇది కృష్ణుడే అంటాడు గీతలో, కామం అనే రాక్షసుణ్ణి నువ్వు జయించాలి అని కృష్ణుడు అర్జునుడితో అంటాడు. అంటే ఏంటి కామం అంటే? ఆశపడడం. ఏం ఆశపడడం? ఆశలే లేకుండా ఉండడమా దానికి అర్థం అంటే? అది కాదు అర్థం. చాలామంది ఇలా అపార్థాలు ఇస్తున్నారు, యూ షుడ్ బి ఫ్రీ ఆఫ్ డిజైర్స్. మెడిటేషన్ కోర్స్ వెళ్ళారంటే ఇలానే చెప్తాను, షుడ్ నాట్ హ్యావ్ డిజైర్స్, కంట్రోల్ యువర్ మైండ్. వేదాంతేశ్వర గారు అంటున్నారు ఆశ లేకుండా ఉండడం అని ఆలోచించడం కూడా ఒక ఆశ కదా. ఎలా ఆశ లేకుండా ఉంటుంది? ఆశ లేకుండా ఉండడం అని కాదు, ఆశ ఉండాలి, కానీ ప్రతి ఆశ నిన్ను సంతోష పెట్టడానికే. రాముణ్ణి సంతోష పెట్టాలి, నా ప్రభువు నేను ఇది చేస్తే ఆయన సంతోషించు, అలా ఉండాలి ఆశ. అప్పుడు ఏముంటుంది? ఆ ఆశ శాస్త్ర సమ్మతంగా ఉంటుంది. నాకు ఇది ఇష్టం కాబట్టి నేను ఇది తింటాను అని ఉండదు. ఇది స్వామి తినడే, నేను స్వామి ప్రసాదమే తినాలి కాబట్టి మంచిదే తింటా. ఈ వస్తువు నాకు ఫ్రెండ్ ఉన్నాడు విధాత అని, ఒక ఫోన్ కొంటే కూడా అది ఒక గ్రూప్ ఉంది, ఈ గ్రూప్లో మెసేజ్ పెడతాను అడిగాను అందరికీ దండప్రణామ. వాళ్ళు ఫోన్ తీసుకున్నాను, ఇది భగవత్ కైంకర్యానికి ఉపయోగపడాలని వీళ్ళందరూ ఆశీర్వదించారు మెసేజ్. వాళ్ళే టీవీ తీసుకున్నాను, ఇది భగవత్ కైంకర్యానికి ఉపయోగపడాలి, భగవంతుడి విషయాలు చూడటానికి శ్రవణం చేయడానికి ఉపయోగపడాలని ఈ టీవీని మీరు ఆశీర్వదించండి. మా మదీయం చనికిలం చేతనా చేతనాత్మకం స్వకైంకర్యోపకరణం వరద స్వీకరు స్వయం. మా మదీయం చనికిలం వేదాంతేశ్వర గారు అంటున్నారు, నన్ను నాకు చెందినవి మదీయం నిఖిలం అన్నీ నాకు చెందినవన్నీ. అన్నీ అంటే ఏంటి? చేతనాచేతనాత్మకం నా బంధువులు, అచేతనమైనవి కూడా నాకు చెందిన లివింగ్ బీయింగ్స్, నాన్ లివింగ్ థింగ్స్ రెండు. నాకు చెందిన లివింగ్ థింగ్స్ అంటే ఏంటి? మా ఆవిడ, కొడుకులు, అమ్మ, నాన్న, ఇంట్లో ఉన్నవాళ్ళు అందరూ, సేవకులు అందరూ. అచేతనమైనవి అంటే పుస్తకం, బట్టలు, అన్నీ, సెల్ ఫోన్, అన్నీ. ఏం చేయాలి? నువ్వేం చేయాలంటే స్వకైంకర్యోపకరణం, అన్ని నీ సేవ కోసం ఉపయోగపడేలాగా వరద, ఓ వరదరాజా స్వీకరు స్వయం, నువ్వే చెయ్యి, నువ్వు చెయ్యి దాన్ని నీ సేవ కోసం ఉపయోగపడేలా నువ్వే చెయ్యి. ఎందుకంటే నా మీద వదిలేసానంటే నేను నీ సేవ ఉపయోగించను. సెల్ ఫోన్తో ఎంతో భక్తి చేయొచ్చు, సరిగ్గా ఉపయోగిస్తే నేను చెయ్యమ్మా అలానే. కాబట్టి ఈ మారీచుడు అనేవాడు కామం, కామం అంటే నాది నా కోసం చెయ్యాలి, నాకు నచ్చినది చెయ్యాలి అంటే ఫస్ట్ దెబ్బతినేది ఏంటి? మీ ఆత్మస్వరూపం. నేను భగవంతుడి దాసుడిని, ఆయనకి నచ్చినట్టే ఉండాలి అనే స్వరూపం దెబ్బతింది. అయముంటే ఉంది నిన్నే నాకు ఇప్పుడు ఈ సినిమా చూడాలని నేను చూస్తాను, కామన్నే కదా. నాకు నచ్చినది చెయ్యాలి అని దాంతో ఏమవుతుంది? మీరు సంతోషంగా కూడా ఉండరు, ఏదో పెద్ద సంతోషంగా ఉంటారు, ఉండరు. దానివల్ల మీరు గుడికి వచ్చినప్పుడు ఆ సినిమా గురించి ఇది చేయలేరు, అది సరిగ్గా చేయలేరు.
మీరు కళ్ళు మూసుకొని నామ సంకీర్తనం చేద్దామంటే ఆ సినిమాలో డైలాగ్ కాబట్టి దానివల్ల ఇది ఎఫెక్ట్ అవుతుంది కాబట్టి మీకు అది సంతోషం ఇవ్వట్లేదు దాని తర్వాత ఈ కామమనే రాక్షసుడికి వెంటనే చాలా దగ్గరలో ఉన్న సహోదరుడు ఎవరంటే క్రోధం మీకు నచ్చింది అవ్వలేదు అనుకోండి వెంటనే కోపం ఒక అమ్మాయి అంటే ఇష్టం ఒకడికి రే అమ్మాయిని కలవాలంది నీ దగ్గర బైక్ ఉందా ఇంటికి రా అన్నాడు అమ్మ ఇప్పుడే వస్తానని ఇంటికి వెళ్ళాడు రాత్రి పూట మీ ఇంటి దగ్గర ఉన్నాను బయటికి రా అని వాడికి నచ్చిన అమ్మాయిని కిందికి రా అన్నాడు గోడ దుంకాడు కౌగలించుకున్నాను వెళ్తే అయ్యో మా ఉపమానాన్ని చూస్తారు వీడి కోపం వస్తుంది నేను ఇంత దూరం వచ్చాను ఆ కామం తీరలేదంటే క్రోధం క్రోధం వస్తుంది ఇదే తమ్ముడు వెంటనే సహోదరుల పక్కనే ఉంటాడు వీడికి ఏమైనా అయితే వాడు వస్తాడు క్రోధం ఈ క్రోధం ఎటువంటిది అని సుందరకాండలో ఆంజనేయ స్వామి చెప్తారు క్రుద్ధాత్ పాపం న కుర్యాత్ కహ క్రోధం క్రోధం వస్తే పాపం ఎవడు చేయడు అని ఆయనే అంటున్నారు తనకి తానే ఎప్పుడు అంటాడంటే ఇది తోకని కాలుస్తారు కదా కోపం వస్తుంది మొత్తం కాల్చేస్తాడు కాల్చేసి బాధపడతాడు అయ్యయ్యో అశోకంలో సీతమ్మ ఉంది సీతమ్మకి ఏమైనా అయి ఉంటే ఇందుకే కోపడకూడదు కోపంలో కుర్యాత్ పాపం క్రుద్ధాత్ పాపం న కుర్యాత్ కహ కోపం వస్తే ఎవడు పాపం చేయడు క్రుద్ధో హన్యా గురువునపి కోపం వచ్చిందంటే గురువుగారిని కూడా చంపేద్దాం అనుకుంటారు కోపం అలా చేసేస్తుంది చాలా కోపం ఉన్నారు గురుగారు తిట్టారనుకోండి గురుగారిని కొట్టాలి చాలామంది అలానే చేస్తున్నారు వాళ్ళు కొట్టలేరు కాబట్టి పేరెంట్స్ చెప్తారు పేరెంట్స్ వచ్చేసి నాలుగు వాయించారు టీచర్స్ కదా ఇప్పుడంతా అలా అయిపోయింది టీచర్సే భయపడాల్సి వస్తుంది స్టూడెంట్స్ దాని తర్వాత అంటే క్రుద్ధాత్ పురుషయావాచ క్రోధం ఉంది అని అనుకోండి క్రోధం వచ్చినప్పుడే పురుషమైన మాటలన్నీ వస్తాయి వల్గర్ మాటలు ఇంపార్లమెంటరీ అని అసభ్యకరమైన మాటలు అన్నీ బయటకు వస్తాయి క్రోధం ఉంటే దాని తర్వాత అంటున్నారు అందుకే క్రోధం అనేది చాలా విషకరమైన ఒక విషయం ఆంజనేయ స్వామి ఇలా చేసేస్తామే ఈ క్రోధన్న ఈ క్రోధాన్ని నేను వశం అయిపోయానే సీతమ్మ ఎలా ఉందో పాపం కాబట్టి ఇది క్రోధం కాబట్టి క్రోధాన్ని ఏం చేయాలి చంపేసేయాలి క్రోధం ఉండకూడదు సౌమ్యత్వం అన్నారు కదా కామాన్ని ఏం చేయాలి చంపకూడదు మన అధీనంలో పెట్టుకోవాలి అధీనంలో అంటే ఎలా పెట్టుకోవాలి గోదాదేవి అంటుంది మనం ప్రతిరోజు చెప్తాం పొద్దున మట్రేణం కామంగళ్ మాట్ర మట్రేణం కామంగళ్ మాట్రేలో రెండు మా నాలో ఉన్న ఆశలన్నీ మార్చు మార్చు అంటే ఎలా మార్చాలి నీ వైపు మార్చు ఆశలు లేకుండా చేయడం కాదు ఉండాలి నాకు ఈ వ్యక్తి అంటే ప్రేమ ఉంది వాడు లేకుండా లేకపోతే చచ్చిపోయేలా ఉన్నానంటే నేను నా ప్రేమ కరెక్టే ప్రేమించాలనే ఆశ కరెక్టే కానీ ఆ వాణ్ణి ఆడు రేపు ఉంటాడు ఎల్లుండి ఉంటాడు వాడు వాణ్ణి ప్రేమించడం కాదు నీ నిన్ను ప్రేమించేటట్టు చెయ్యి ఆ ప్రేమ ఆశ నీ మీద ఉండేటట్టు చెయ్యి ప్రేమ కామంగా మాట్లాడను ఫాస్ట్గా వాళ్ళు పడుతుంది అనుకోండి గట్టిగా దాన్ని షార్ట్ పట్టేస్తుంది ఇలా తిప్పితే వెళ్ళిపోయి అలానే చాలా వేరే విషయాలందో ఆశ ఉందనుకోండి వాడికి కృష్ణ భక్తి ఇచ్చారంటే వాడే తొందరగా భక్తుడు అయిపోయాడు వెంటనే ఆ ఆబ్జెక్ట్ కృష్ణుడు అయిపోయాడు కాబట్టి ప్రేమంతా కృష్ణుడు వెళ్ళిపోతుంది ప్రతి రూపదాస్యం అంటారు రామాలు చాలా విస్తారంగా ఇదే మనం తెలుసుకోవాల్సిన విషయం అందుకే మారీచుడిని అధీనంలో ఇప్పుడు మారీచుడు ఏం చేస్తాడు అంటే రామస్మరణ ఏం చేస్తుంది అది అక్కడ తెలుస్తుంది అన్ని కాదు రకారో దీని రామాని రామత్రస్తిస్య రావణ రత్నాని చ రథాశ్చైవ రావణుడు వచ్చి నువ్వు నాకు హెల్ప్ చేయంటే నా పరిస్థితి ఎలా ఉందో నీకు తెలియదు రావణ నాకు రానే అక్షరం చూస్తేనే భయం వేస్తుంది నువ్వు రత్నం అన్నా భయం వేస్తుంది రథం అన్నా భయం వేస్తుంది రావణ అంటే కూడా భయం వేస్తుంది ఎందుకు రా అంటే రాముడు వస్తాడు వృక్షే వృక్షే తపస్యామి పొడుగు పొడుగు ఆ వృక్షాలు చూస్తే అయ్యో రాముడు ఇంత పొడుగ్గా ఉంటాడే అని అనిపిస్తుంది చెట్ల పైన చూస్తా అంటే రాముడు ఇలా రావైపోయి బాణం పెట్టుకొని ఉన్నట్టుగా అనిపిస్తుంది
ఎవరైనా బాణంతో చూస్తే భయం వేస్తుంది, జటాముటి ధరిస్తే భయం వేస్తుంది, ఏదైనా ఋష్యాసనం చూస్తే భయం వేస్తుంది. రాముడు వస్తాడేమో, రాముడు అదే తపస్సు అయిపోయింది. రామానుజాచార్యులు శ్రీ భాషంలో అదే అంటారు, మారీచుడులా ఉండాలి. కానీ మారీచుడు భయంతో చేసినట్టు మనం ప్రేమతో చేస్తే అంతే కదా. కాబట్టి అది విషయం. అయితే ఇప్పుడు ఏమైంది, అదే అయితే రాముడు ఎందుకు ఈ మాట అంటున్నాడు, కిం కరో సముపస్థితవో అన్నాడు. ఎందుకంటే సంతతము భగవంతుణ్ణే ధ్యానం చేశారనుకోండి, భగవంతుడు వాళ్ళని ధ్యానం చేస్తాడు. భీష్మపితామహుడు శరతల్పంలో పడుకున్నప్పుడు శరతల్ప గతో భీష్మో శామ్యన్నివ హుతాశన మాం ధ్యాతి పురుష వ్యాఘ్రం తథోమే తద్గతం మనహ అంటాడు మహాభారతం. భీష్ముడు శరతల్పంలో పడుకుంటే కృష్ణుడు దుఃఖపడతాడు. ఎందుకు అంటే ఆయన శరతల్పంలో పడుకుంటే కూడా బాధ లేదానికి, శామ్యన్నివ హుతాశన అగ్ని మొత్తం శాంతిగా అయిపోతే ఎలా అయిపోతుంది, అలా శాంతంగా ఉన్నాడు. యుద్ధం మొత్తం చేసి శాంతంగా ఉండి స్వామి స్వామి నారాయణ నారాయణ అని జపం చేశాడు పడుకొని. అక్కడే కదా విష్ణు సహస్రనామం వచ్చింది. ఈ నామాలు చెప్తున్నాడు విష్ణుపితామ. అయితే ఈయనంటున్నాడు మాంధ్యాది పురుష వ్యాగ్రహ, ఆయన నా శ్రేష్ఠుడు, అందరిలో శ్రేష్ఠుడైన విష్ణుపితాముడు నన్ను ధ్యానిస్తున్నాడు అర్జున. మాంధ్యాది పురుష వ్యాగ్రహ తత్వమే తద్గతం మనహ, నేను వేరేది ఆలోచించలేకపోతున్నాను, నా మనసు ఆయన దేకుతున్నాను. ఇవాళ ప్రియాడవారి త్రినక్షత్రం అని చెప్పానా, ప్రియాడవారికి విష్ణు చిత్తహ అని పేరు అందుకే వచ్చింది. విష్ణు చిత్తహ అంటే ఏంటంటే విష్ణువుని తన చిత్తంలో పెట్టుకున్నవాడు అని ఒక అర్థం. ఎప్పుడు స్వామి గురించే ఆలోచిస్తుంది. ఒక పూల తోట ఉండేది, ఏది చూసినా స్వామికి భావం ఎలా ఉంటుంది. వస్త్రం చూసానుకుంటుంది, ఆహా ఇది స్వామికి సమర్పిస్తే ఎంత బాగుంటుంది. పూలు చూస్తే ఇది స్వామికి సమర్పిస్తే ఎంత బాగుంటుంది. కూరగాయలు చూస్తే దీంతో ఒక కూర చేసి స్వామికి సమర్పిస్తే ఎంత, అన్నీ అదే ఆలోచన. అదే ట్రైనం కామంగళ మాట అంటే అదే, కామాన్ని నీ వైపు మళ్ళించు అంటే ఇదే అర్థం. అలా విష్ణు చిత్త. ఇంకో అర్థం ఏంటి, విష్ణు చిత్తంలో ఈయన ఉన్నాడు, ఆయన చిత్తంలో ఈయన ఉన్నాడు, విష్ణు యొక్క చిత్తంలో ఈయన ఉన్నాడు, నా గురించి ఏ ఆలోచిస్తున్నాడు. ఇంకో అర్థం ఏంటంటే విష్ణు చిత్త అని పేరు ఎందుకు వచ్చిందంటే, గోదాదేవి ఏం చేసేది, ఈయన కష్టపడి పొద్దున్న లేచి పూలన్నీ తెంపి ఆ వృక్షి పువ్వు సంపంగి పువ్వు ఆ మాల తులసీమాల పన్నీరాకు అన్నీ తెంపి ఆ అరటి చెట్టు నారతో పూలన్నీ అల్లి ఒక పెద్ద మాల తోమాల తయారు చేసి ఇంకా కొద్దిసేపట్లో అనుష్ఠానం చేసుకొని అక్కడ స్వామివారికి సమర్పిద్దామని గుడికి వెళ్తూ ఉంటే గోదాదేవి ఏం చేసేది, ఆ మాల తాను వేసుకుంది. ఎందుకు వేసుకునేది అంటే తప్పుగా కాదు, నేను రంగనాథుడికి అంటే అనుకూలమైన భార్యలాగా ప్రేయసిలాగా ఉన్నానా, ఆయనకి నేను మ్యాచ్ అవుతానా, ఐఎమ్ ఐ ఏ సూటబుల్ బ్రైడ్ ఫర్ హిమ్ అని ఇలా అందం చూసుకుంటాను. తన అందం చూసుకునేది కాదు, నేను ఇలా వేసుకుంటే నా స్వామి నన్ను పెళ్లి చేసుకుంటాడా. ఇప్పుడు ఈయన విష్ణు చిత్త ఎందుకు అయ్యాడు, గుడికి అందరూ వస్తారు, అందరూ సమర్పిస్తారు, కానీ నా గోదాదేవి వేసుకున్న మాల తీసుకొస్తాడే ఆయన, ఆయన ఎప్పుడు వస్తాడు ఎప్పుడు వస్తాడు ఎప్పుడు వస్తాడు అని పెరుమా స్వామి ఆయన గురించి అడు. అందుకే విష్ణు చిత్తం, ఆయన చిత్తంలో ఈయన గురించి ఉన్నారు, ఈయన ఉన్నారు. యువటీస్ అందరూ వస్తారు, పళ్ళు అన్నీ తీసుకొస్తారు, ఇవన్నీ కాదు, నా ఆండాడు వేసుకున్న మాల తీసుకొచ్చి ఆయన రావాలి, ఆయన ఎప్పుడు వస్తాడు, ఇలా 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 స్వామి చూస్తుంటాడు లోపల నుంచి. అందుకే విష్ణు చిత్త. కాబట్టి స్వామి అంత ధ్యానం చేశామనుకోండి, ఇది భాగవత శేషత్వం. భాగవత శేషత్వం అంటే నేను భగవంతుడికే కాదు అహమాత్మ విష్ణు శేషో పరిగ్రహ, నేను స్వామివారి మీదే ఆధారపడున్నానని ఒక జ్ఞానం. అది కాదు, ఆయన భక్తులకి కూడా నేను ఆధారపడి ఉన్నాను, వాళ్ళ మీద కూడా నేను ఆధారపడి ఉన్నాను. వాళ్ళు కటాక్షిస్తే, వాళ్ళు ఏదైనా సేవ చేస్తే, వాళ్ళు నన్ను ఏం నియమనం ఇస్తారో అని నేను ఆధారపడి పాదుకా శాస్త్రం అని ఒక గ్రంథం రాశారు వేదాంతేశ్వర గారు, చాలాసార్లు చెప్పాను. పాదుకా శాస్త్రంలో 1000 శ్లోకాలు ఉన్నాయి. ఈ పాదుక సహస్రం అనేది మన సంప్రదాయంలో ఎందుకు ముఖ్యం అంటే ప్రతి శ్లోకానికి 4 అర్థాలు వస్తాయి. 1000 శ్లోకాల్లో
ప్రతి శ్లోకానికి నాలుగు అర్థాలు వస్తాయి. ఏంటంటే పాదుక అనేది ఒకటి, రంగనాథ స్వామి యొక్క పాదుక అనేది మొదటి అర్థం. రెండో అర్థం ఏంటంటే నమ్మాడివారు అని ఒక అర్థం, అంటే షఠారి అని ఉంది కదా, నమ్మాడివారే ఆ షఠారి, ఆ పాదుకలే నమ్మాడివారిలో అవతరించారు కాబట్టి ఆ పాదుక గురించి చెప్పేటప్పుడల్లా నమ్మాడివారి గురించి చెప్పినట్టు ఒక అర్థం. ఇంకోటి ఏంటంటే స్వామివారి ఆ పాదుక ఏం చేస్తుంది, స్వా ఎవరైతే ధరించుకున్నాడో ఆయన మీదే ఆధారపడి ఉంటుంది. ఆచార్యులందరూ అలానే ఉంటారు కాబట్టి ఆచార్యుడు అని ఒక అర్థం వస్తుంది. భాగవతులు అని ఇంకో అర్థం, కాబట్టి ప్రతి శ్లోకానికి నాలుగు అర్థాలు వస్తాయి. కాబట్టి భాగవతుల మీద 1000 శ్లోకాలు రాసిన ఏకైక ఆచార్య వేదాంతులు 1000 శ్లోకాలు రాసి అదుగా సస్మల్లే అంటారు. నేను ముందు నేను శరీరాన్ని నేనే ఈశ్వరుణ్ణి అనుకునేవాడు. దాని తర్వాత నేను శరీరం కాదు నేను ఆత్మనే అని తెలుసుకున్నాను, నేనే ఆత్మ నేనే సుప్రీం అనుకున్నాను. ఇంకొంచెం చేసి అయితే ఏమైంది, ఓహో నాకంటే పరమాత్మ అనే శ్రీమన్ నారాయణుడు ఒకన్నాడు, నేను ఆయన మీద ఆధారపడి ఉన్నాను అని అనుకున్నాను. దాని తర్వాత ఏమైంది, శ్రీమన్ నారాయణుడి భక్తులు ఉన్నారే వాళ్ళ మీద నేను ఆధారపడి ఉన్నాను అని అర్థమైంది. అందుకే దాన్ని ఏమంటారు, శ్రీమన్ నారాయణ మీద ఆధారపడి ఉండడం, ఆయన సేవ చేయడం అనేది పురుషార్థం. మనం పుట్టినందుకు అదే అర్థం, మనం సంపాదించవలసిన ధనం అదే ఐశ్వర్యం. కానీ భాగవత శేషత్వాన్ని వైష్ణవులకి సేవ చేయడాన్ని ఏమన్నారు, పురుషార్థ కాష్ట అన్నారు. కాష్ట అంటే పరాకాష్ట, పురుషార్థంలోనే ఉచ్చస్థితి ఏంటంటే భాగవతులకు సేవ చేయడం. పురుషార్థ కాష్టాధికారం అని ఒక చాప్టరే రాశారు రాశిత్రి సార్ వేదాంతేశ్వరుడు. ఎందుకు అది చేయాలి అంటే మొదటి విషయం ఏమంటున్నారంటే భాగవత శేషత్వం స్వరూప ప్రాప్తం అని అంటారు. నీ ఆత్మస్వరూపం అది, సడన్గా ఒకరోజు నీకు వచ్చింది కాదు, ఎప్పటి నుంచి నువ్వు ఉన్నావో అప్పటి నుంచి నువ్వు భాగవతులకి దాసుడివే. అదేంటి అర్థం కావట్లేదే అంటే, అది అర్థం అవ్వాలంటే ముందు నువ్వు భగవంతుడి యొక్క దాసుడు అని నువ్వు అర్థం అవ్వాలి. సడన్గా ఒకరోజు కృష్ణుడు నా ప్రభు అయ్యాడు పరమాత్మ అయ్యాడు నేను ఆయన దాసుడిని అయ్యానని కాదు, స్టార్టింగ్ నుంచి ఆయనే ప్రభు నేనే డిఫాల్ట్ ప్రాపర్టీ అది నిరుపాధిక శేషత్వం. సడన్గా ఒకరోజు ఆయన ఆత్మ లేదు, ఆయన పరమాత్మ లేదు. ఇది ఎలా అర్థం చేసుకోవాలి అంటే ఒక ఉదాహరణ మన ఆచార్యులు ఏం చెప్తారంటే, ఇప్పుడు ఒక తోటి ఉంది, తోటిలో ఒకడు విత్తనం నాటాడు, నాటితే చెట్టు వచ్చింది, చెట్లో మామిడికాయలు పండాయి, ఆకులు వచ్చాయి, ఆకుల నుంచి పూలు వచ్చాయి, పూల్లో పండ్లు అయ్యాయి, ఆ పండ్లు పండాయి. ఇప్పుడు ఆ పండ్లు ఎవరికి సొంతం, ఎవడైతే నాటాడో వాడి సొంతం. ఆ పండుతో వాడు ఏదైనా చేయొచ్చు, వాడు తినొచ్చు, వాడు దాన్ని విసిరి పడేయచ్చు, సరే పక్షులు తినని అది లేయచ్చు, లేకపోతే ఎవరికైనా దానం ఇవ్వచ్చు, ఏదైనా చేయొచ్చు వాడి ఇష్టం. అలానే నువ్వు నీ దాసుడు నేనే నాకు ప్రభువుని అని నువ్వు అనుకున్నావంటే నీ శరీరం నువ్వే కల్పించుకున్నావా, నీ ఆత్మని నువ్వే కల్పించుకున్నావా, నీకు ఈ ద్రవ్యాలన్నీ ఎవడిచ్చాడు, ఈ ద్రవ్యాలతో ఇది చేయాలనే జ్ఞానం ఎవడిచ్చాడు, ఈ ప్రపంచాన్ని ఎవడిచ్చాడు, నీ చుట్టూ ఈ బంధువులన్నీ ఎవడిచ్చాడు, సంపాదించడానికి ధనం ఎవడిచ్చాడు, నువ్వు రక్తం ఎవడిచ్చాడు, మాంసం ఎవడిచ్చాడు, గాలి ఎవడిచ్చాడు, నీళ్ళు ఎవడిచ్చాడు, కాబట్టి ఇవన్నీ వాడే ఇస్తున్నాడు కాబట్టి వాడికి ఆధారపడే ఉన్నావు, వాడు లేకుండా నువ్వు ఏది చేయలేవు. వాడు నీకని కల్పించిన ఒక పరిమితిలో నువ్వు ఫ్రీడంగా ఉన్నావు. ఐఎమ్ ఫ్రీ టు డూ ఎనీథింగ్ అంటే మార్స్ ఇక్కడ పెడతాను, యురేనస్ అక్కడ పెడతాను, నువ్వు చేయగలుగుతావు, అది నువ్వు చేయలేవు. ఈ సెల్ ఫోన్ ఇక్కడ నుంచి తీసి అక్కడ పెడతావు అంతే. నీ స్వేచ్ఛ, పరమాత్మ నీకు ఎంత స్వేచ్ఛ ఇచ్చాడో నువ్వు అంతే చేస్తావు కదా. ఆయన మీద ఆధారపడి ఉన్నావు, ఆయన నీకు ఇచ్చిన పరిమితిలో నువ్వు స్వేచ్ఛగా ఉన్నావు, అర్థమవుందా. కాబట్టి ఇలానే ఇది నీ స్వరూపం. ఆలోచిస్తే మనకంటే పండే నయం, ఎందుకంటే పండుకి విపరీత జ్ఞానం లేదు, అట్లీస్ట్ దానికి జ్ఞానమే లేదు కాబట్టి విపరీతమైన ఆలోచన రాదు. ఆ పండుకి అది స్వతహాగా దానికి ఆధారపడి ఉంటే దానికి శేషం అంటే ఏంటి, ఆధారంగా ఉండదు. ఎవడైతే నాటాడో దానికి ఆధారంగా ఉంటుంది, దాని మీద ఆయన మీద ఆధారపడి ఉంటుంది, ఆయనే ఓనర్. మనకి దౌర్భాగ్యం ఏంటంటే మనకి విపరీత జ్ఞానం. పండు నేనే ప్రభువుని ఆలోచించదు, మనం ఆలోచిస్తాం. జ్ఞానం రావాలి, జ్ఞానం రావాలంటే ఏం చేయాలి, భాగవత శేషత్వం చేస్తే వస్తుంది. ఎందుకు,
భాగవతులు ఏం చేస్తారు అదే జ్ఞానంతో స్వామి నా ప్రభు స్వామి నా ప్రభు అహమాత్మాన దేహోస్మి విష్ణుశేషోపరి అదే ఆలోచనలో ఉంటారే కాబట్టి వాళ్ళకి సేవ చేస్తే ఆలోచన కొద్దో గొప్ప నా అసలైన స్వరూపం నాకు అప్పుడు మేనిఫెస్ట్ అవుతుంది అసలైన స్వరూపం నేను మర్చిపోయాను ఎవరెవరికో ఎవరెవరి మీద ఆధారపడి ఉంటాం మనం చిన్నప్పుడు నాన్న మీద ఆధారపడి ఉంటాం దాని తర్వాత బాస్ మీద ఆధారపడి ఉంటాం దాని తర్వాత ఇంటికి వస్తే భార్య భర్త భార్య మీద భార్య భర్త మీద ఆధారపడి ఉంటారు దాని తర్వాత కొన్ని వయసు అయితే పిల్లల మీద ఆధారపడి ఉంటారు ఇలా మనం ఆధారపడి ఉండకపోతే మనం ఏది చేయలేం ఇలా శరీరం ఆధారపడి ఉన్నప్పుడు ఆత్మ కూడా ఆధారపడి ఉంటుంది కదా ఎవరి మీద ఆధారపడి అమాత్మా దేహోస్ ఆ శ్లోకం అందుకే నేను పదే పదే ఎందుకు ఏలి జపం చేయండి అని ఎందుకంటున్నానంటే ఆ స్వరూపం వస్తేనే మీరు వేరే జపాలు చేసి సిద్ధి అవుతుంది నా అంత భక్తుడు ఎవడు లేదు అని జపం చేశాను ఏం అహమాత్మా అది చేస్తేనే వస్తుంది కాబట్టి ఆ భాగవత శేషత్వాన్ని రాముడు చూపిస్తాడు రాముడు అనుష్ఠించి చూపిస్తాడు ఇప్పుడు రాముడు నరవేషంలో ఉన్నాడు కదా భాగవత శేషత్వం ఎలా ఉండాలి సంతతము పరమాత్మైన శ్రీమన్నారాయణుని ధ్యానం చేసే విశ్వామిత్ర మహర్షి దగ్గర భాగవ శేషత్వం చేస్తే ఎలా ఉండాలి ఇమౌ స్మముని శార్దూల కింకరౌ సమీపస్థితౌ ఆజ్ఞాపయముని శ్రేష్ట శాసనం కింకర వామహ పావహం ఇమౌ స్మముని ఇమౌ ఈ వస్త్రాలు ఉన్నాయి ఇవి అంటే వస్తువులాగా అమ్ముకోండి స్వామి మీకు కావాలి చాలాసార్లు చెప్పాను పెరియాడు వారే అంటారు ఎమ్మై విక్కవం పెరువరు గడే వైష్ణవులు నన్ను డబ్బులకి అమ్మేయచ్చు అంత స్వతంత్రం నేను ఎంత దాసుండంటే వాళ్ళకి వాళ్ళ వస్తువుని నేను అమ్మేయచ్చు వాళ్ళు అంత స్వతంత్రంగా భాగవతులు వైష్ణవులు అడిగే అని అంటే అలా ఉండాలి స్వామి మీ దాసు ఏం చేయమంటారంటే నిన్ను అమ్మేయాలనుకుంటున్నా అడిగాను చేయండి అలా అంటారు కాబట్టి మోస్మముని శార్దూల అని అలా అన్నాడు అయితే కింకరౌ సముపస్థితౌ స్థితవు చెప్పాను కదా స్థితవు అంటే పక్కనే ఉన్నాం ఉన్నాం మీకోసమే ఉన్నాం ఉపస్థితం అంటే మీ పక్కనే ఉన్నాం మీరు ఎక్కడ వెళ్తే అక్కడే ఉంటారు మీకు కైంకర్యం చేయడానికే ఉంటారు సముపస్థితం ఏదో తలరాత కదా అని ఉండవు సమ్యక్ సంతోషంగా ఉంటాం మరి ఎలా ఉంటాం మీకేదో మేమేదో ఉపకారం చేస్తున్నట్టు ఉన్నాం కింకరో సముపస్థితం మీకు ఏదేది చేయాలి మీ దాసులం కదా అని ఉంటాం కాబట్టి ఏం చేయండి ఆజ్ఞ ఇవ్వండి పరమాత్మ అడుగుతున్నాడు మన దివ్యదేశాల్లో తిరుక్కుడం దై అని ఒక దివ్యదేశం కుంభకోణం ఆళ్వార్లు అంటే మన సంప్రదాయంలో భక్తులు అవతార పురుషులు శివకుండల నుంచి అవతరించారు కానీ ఒక ఆళ్వారికి పిరాన్ అని పేరు పిరాన్ అంటే పెరుమాళ్ అని పేరు ఇది చెప్పి ఊహించారు పిరాన్ అంటే పెరుమాళ్ అని పేరు అందుకే మన సంప్రదాయంలో రామ పిరాన్ మన అర్జున్ సార్ ఉన్నారు ధర్మకర్త గారు వారి నాన్నగారి పేరు కూడా కన్న పిరాన్ యాక్చువల్ అది వాడకంలో కన్న పిరాన్ అనేది కన్న పిరాన్ పిరాన్ అంటే ఏంటి పెరుమాళ్ భగవంతుడు అని అర్థం కన్నపిరా అంటే కృష్ణుడు కృష్ణస్వామి కృష్ణ పరమాత్మ అని అర్థం దాన్ని కన్నపిరా అయితే ఒక ఆళ్వారికి పిరాన్ అని అంటాం ఆయన ఆయన ఆళ్వారైనా ఆయనకి పిరాన్ అని తిరుమణిసై తిరుమణిసై ఆళ్వారిని తిరుమణిసై పిరాన్ అని అంటాం మన సంప్రదాయం ఒక పెరుమాన్ ఒక ఒక గుడిలో స్వామి ఆరాముదన్ అని పేరు ఆరాముదన్ ఆయన ఆరాముద ఆళ్వాన్ ఈయనని భక్తుడిలా చెప్తారు ఆయన భగవంతుడిలా చెప్తారు ఈ ఆరాముదన్ ఎవరంటే మీకు ఆ కథ తెలుసు కదా శ్రీనివాస ఈ వెంకటాచల మహాత్మ్యంలో భృగు మహర్షి ఎవరు సాత్వికమైన దేవుడు అని వెతుకుతూ ఉన్నప్పుడు బ్రహ్మకో శాపం శివుడికో శాపం ఇచ్చేసి మహావిష్ణు ఒక వక్షస్థలంలో చంతాడు దాని తర్వాత ప్రాయశ్చిత్తం చేయడానికి హేమ మహర్షి అని ఒక మహర్షిలా వెళ్ళి అయ్యో నేను ఇంత అపచారం చేశానని మళ్ళీ భృగు మహర్షి ఆ కుంభకోణ క్షేత్రంలో ఆయన తపస్సు చేస్తారు చేస్తే ఆవిడ ఆయన ఒక కూతురు పుడుతుంది కోమలవల్లి అని మహాలక్ష్మి ఈయన కూతురిని స్వామివారికి
పెళ్లి చేయించి ఇవ్వాలి అంటే అప్పుడు భగవంతుడు వచ్చి ఆరాముదన్ వచ్చి పెళ్లి చేసుకుంది. అదే అక్షేత్రం. ఆరాముదన్ కోమల వెళ్ళి తాయి చాలా ఆశ్చర్యమైన క్షేత్రం. అక్కడ కూడా పడుకునే ఉంటాడు రంగనాథ్, పడుకునే ఉండేవాడు. అయితే ఈ ఆళ్వారు వెళ్ళారు. ఆళ్వార్లు ఏం చేస్తారు, మంగళాశాస్త్రం స్వామివారి ఎందు కీర్తి ఆశ్రమం అలానే వస్తాయి. అక్కడ చూసి మయమరిచిపోయి ప్రబంధం, దివ్య ప్రబంధం, ఆ తమిళ దివ్య ప్రబంధం వస్తుంది. అయితే ఈయనన్నారు పడుకున్నారు కదా ఆరాముదన్, ఇలా పడుకున్నప్పుడు ఆరాముదన్ చూసి తిరుమల ఆళ్వార్ ఒక పాట ఇలా వస్తుంది. నడంద కాళ్ళ నొందవో నడుంగ న్యాల మేడమాయ్, ఇడందమై కులంగవో విలంగమాయ్ వర ఆళ్వరై చురం, నడంద కాల్ పరంద కావిరిక్కరై కుడ కుడందయుల్ கிடந்தவா எழுந்திருந்து பேசுவாழி கேசனே. நடந்த கால்கள் நொந்தவோ, நீ கால் நொப்பேஸ்தனாயா சுவாமி, எந்த நடிச்சாவோ அப்படி ராமுள்ள உன்னப்படு அக்கடி நினச்சி இக்க நடிச்சாவே ஆ கால் நொப்பேஸ்தே அதுக்கே கதா படுக்கணும், எந்த நடிச்சாவோ நடந்த கால்கள் நொந்தவோ அந்த நடிச்சாவு கதா கால் நொப்பேஸ்தா பாபம் இல்லா அலசட்டத்தோ படுக்கணும் நூ நடுங்க ஞாலமேடமா இழந்தமை குலங்கவோ விலங்கும் ஆழ்வரச்சுரம். ராமுடுகா உன்னப்படு கூட பூலோகம்லே நடிச்சா, கானி ஹிரண்யாட்சுடு ஏன் செஷாடு பூதேவினி பாதாளம்ல பெடுத்தே வராஹஸ்வாமிகா உன்னப்படு அக்கடி வரைக்கும் வெள்ளாவே பாதாளம் வரைக்கும் வெள்ளி பூதேவினி தீசுக்கொச்சாவு எந்த நடிச்சுட்டா உன்னு ஆ அலசட்டு உந்து கதா நீக்கு அதுக்கே காவி ஜாபகம் படுக்கொண்டாவு. ஈ காவேரி தீரம்லோ காவேரி கரை குடந்தையுள் ஈ திருக்குடந்தை அனை திவ்யதேசம்லோ ఇలా పడుకున్నావే, కానీ స్వామి నిన్ను చూడ్డానికే వచ్చాను కదా నేను, కిడందవా ఇరుందు ఇరుందు పేసువాయి కేసనే. స్వామి కిడందవా పడుకున్నావే, ఎళ్ళు ఇరుందు ఒక్కసారి లేచి పేసువాయి కేసని నాతో మాట్లాడచ్చు కదా అని అడిగింది. నిజంగా లేచేస్తాను. అందుకే ఇలా పడుకొని ఉంటారు కదా రంగనాథ స్వామి ఆరాముదని, ఇలా ఉంటారు పడుకున్న పోసం ఇలా లేచి ఎవరైనా మీ దగ్గరికి వస్తే పడుకున్న దాని మీద లేచుంటారు అలా ఉంది. ఆయన చెప్తే ఆయన విన్నాడు, ఇమౌ స్మౌ నిషార్దూల ఇంకరో సమపస్థితో అదే. అందుకే ఆయన పేరు ఏమైంది ఆరాముద ఆళ్వార్, ఈయన ఆళ్వార్, ఈయన తిరుమేశ పిరాన్. నువ్వు నాకు భగవంతుడు లేని దాసు అని భగవంతుడు అంటుంది. అంత దిగిపోతాడు, నిజంగా ఉందంటే అంత దిగుతాం. కాబట్టి ఇలా రత్నాలు వస్తూ ఉంటే ఎలా కదులుతాం మనం, అందుకే ఏంటంటే టైం. కానీ ఇదే ఆశ్చర్యమైన అనుభవం రామాయణంలో ఏంటంటే ఇదే. కాబట్టి కింకరో సముపస్థితో అని అప్పుడు విశ్వామిత్ర మహర్షికి ఆనందం వేసింది. విశ్వామిత్ర మహర్షి బహుశా ఈ మాట అనుకుపోయింటే సరే లే సరే రామా అనేవారు. రాముడు ఈ మాట అడగాలి, పని అయిపోయింది, ఇంకా రాముడితో ఏం పని లేదు కానీ అడుగుతున్నాడు రామ్, ఇంకా గురుగారు ఏం చేయమంటారు. అయితే వెంటనే అంత సంతోషం వేసింది. ఏమంటున్నారు, ఏవ ముక్తవతయోర్వాక్యే సర్వయే మహర్షయ విశ్వామిత్రం పురస్కృత్య రామం వచనమబ్రువన్. అందరూ ఇలా అనగానే మహర్షులందరూ విశ్వామిత్ర మహర్షిని చూశారు. ఇప్పుడు ఏమంటారు మీరు, ఏం కైంకర్యం ఇస్తారు, ఆహా వీడు ఏంటి ఇంత బాగా మాట్లాడుతున్నాడు వీడికి పెళ్లి చేయాలి, పెళ్లి చేయాలంటే తప్పుగా కాదు నిజంగా వాడి క్షేమం కోసం. మనం అంటే స్వామి యజ్ఞం చేయడం కూడా సులభం, ఈ పెళ్ళి అనేది చాలా కష్టమైన పని అని అనుకుంటాం. కానీ అది చెప్పేది కూడా ఎలా చెప్తున్నారు, మైథిలస్య నరశ్రేష్ఠ జనకస్య భవి చెప్పేది ఆశ్చర్యంగా. మైథిలి నగరం, మిథిలా నగరం నగరం ఉంది రామా, అక్కడ జనక మహారాజన ఒక రాజు, ఆయన ఏదో యజ్ఞం చేస్తున్నాడట. యజ్ఞం అంటేనే వస్తాడు, పెళ్ళి అంటే నీ పెళ్లి చేస్తానంటే రాడు. ఆయన యజ్ఞం పరమ ధర్మిష్ట, చాలా ధర్మిష్ఠుడు ఆయన. కర్మయే వై సంసిద్ధి ఆస్తికా జనకాదయా కృష్ణుడు, కర్మయోగి అంటే జనక మహారాజులో ఉండాలి అని కృష్ణుడు ఎక్కడ అంటున్నాడు భగవద్గీతలో. కాబట్టి యజ్ఞం పరమధర్మిష్ట తస్య యాస్యామ, నేను అక్కడికే వెళ్తున్నాను, త్వం చైవ నరశార్దూల సహాస్మాభిర్గమిష్యసి అద్భుతం ధనురత్నం తత్ర త్వం ద్రష్టుమర్హసి. నీకు అస్త్రవిద్య ఇచ్చాను కదా, ఇలానే ఒక పెద్ద ధనుస్సు అక్కడ ఉంది, కాపాడుతున్నాడు, పూజ చేస్తున్నాడు, యజ్ఞం చేస్తున్నాడు,
నేను అక్కడికే వెళ్తున్నాను నీకు చూపిస్తాగా అని తీసుకెళ్ళి వెళ్ళి అని చెప్పట్లేదు రహస్యంగా. ఇప్పుడు ముఖ్యమైన ఇప్పుడు రాముడు పొందే జీవితకాలం పర్యంతం రాముడు పొందవలసిన ఉపదేశం ఈ జర్నీలోనే ఇస్తాం. వేదాంతేశ్వరుల రఘువీర గద్యంలో ఒకే వాక్యంలో ఒక చూరిని కాలం అంటున్నాం. కుషి కస సుత కథిత విదిత నవ వివిధ కథ. విశ్వామిత్ర మహర్షి కథ లోపల కథ కథ లోపల కథ అలా చెప్పి టోటల్గా 18 కథలు చెప్పారు. 18 కథలు అది చెప్పేటప్పుడు ఎలా అంటున్నారు, నవ వివిధ కథ 9 కథలు చెప్పారని అంటున్నారు. 9 కథలు ఎలా చెప్పారు అంటే కుషిక సుత కథిత నవ వివిధ కథ. విశ్వామిత్ర మహర్షి వేరే కథలు 9 చెప్పారు, తనకు సంబంధించిన కథలు మళ్ళీ 9 విన్నాడు. ఆ 9 ఈ 9 అంటే విశ్వామిత్ర మహర్షి చెప్పిన కథలు 9, విశ్వామిత్ర మహర్షి గురించి విన్న కథలు 9. రెండు అర్థాలు వస్తాయి. కుషిక సుత కథిత, కుషిక సుత విశ్వామిత్రుడు, కథిత ఆయన చెప్పిన కథలు రాముడు విన్నాడు ఒక అర్థం. కుషిక సుత కథిత విశ్వామిత్ర మహర్షి గురించి చెప్పిన కథలు రాముడు 9 విన్నాడు. నవవివిధ అంటే కొత్త కొత్త కథలు, ఎప్పుడూ వినని కథలు విన్నాడు. అలా చాలా అర్థాలు. కాబట్టి 18 కథలు. ఇప్పుడు రాముణ్ణి గృహస్థాశ్రమానికి, రాముణ్ణి సీతారాముళ్లాగా, రాజారాముళ్లాగా, పట్టాభిరాముళ్లాగా మొత్తం తయారు చేస్తారు ఈ 18 కథలు చెప్పి ఉపదేశాలన్నీ చెప్పి. ఎలాగైతే యామునాచార్యుల వారిని చెప్పానా, ఆయన మహారాజుగా ఉన్నప్పుడు వాళ్ళ గురువుగారు రామమిశ్ర స్వామివారు 18 కథలు 18 రోజులు భగవద్గీత చెప్పి తీసుకెళ్లారు అని చెప్పాను గురు పరంపర. అలా 18 కథలు విని సీతమ్మని పెళ్లి చేసుకున్నారు. ఈ కథలు ఏమైంది, అవన్నీ ఒక భర్త ఎలా ఉండాలి, ఒక కొడుకు ఎలా ఉండాలి, ఒక రాజు ఎలా ఉండాలి, ఒక వీరుడు ఎలా ఉండాలి, జనాల్ని ప్రేమించేవాడు ఎలా ఉండాలి, మొత్తం ఆయన్ని తీర్చి ఫౌండేషన్ మొత్తం ఇది ఇక్కడి నుంచి రాబోదు. అందరూ వినాలి ఈ కథలు. పెళ్ళి ఎందుకు చేసుకోవాలి, చేసుకుంటే ఎలా ఉండాలి, పెళ్ళి వెనకాల ధర్మం ఏంటి, ఒక మనిషి ఎలా ఉండాలి, ఎందుకు పిల్లల్ని కనాలి, స్త్రీ ధర్మం అన్నీ వస్తుంది. స్త్రీ ధర్మం కూడా చాలా వస్తుంది, చాలా ధర్మ సూక్ష్మాలన్నీ ఉంటాయి బాలకాండ. అందుకే బాలకాండ. బాలకాండ అంటే రాముడి బాల్యంలో రాముడు తీర్చిదిద్దింపబడిన కాండ. రాముణ్ణి తీర్చిదిద్దారు విశ్వామిత్రుడు. అట్లాంటి ఆశ్చర్యమైన కాండ. కాబట్టి వాళ్ళతో ఏకత్రింశ సర్గ అని అంటే 31 సర్గలు బాలకాండంలో పూర్తి చేస్తుంది. మంగళం కోసలేంద్రాయ మహనీయ గుణాబ్దే చక్రవర్తి తనూజాయ సార్వభౌమాయ మంగళం ఏమేతత్పురావృత్తం ఆఖ్యానం భద్రమస్తు వహా ప్రజ్ఞాహరత విశ్రబ్దం బలం విష్ణో ప్రవర్ధత లాభస్తాం జయస్తాం కృతస్తాం పరాభవః యేషామిందీవరశ్యామో హృదయే ప్రతిష్ఠిత కాలే వర్షతు పర్జన్య పృథివీ సస్యశాలిని దేశోయం క్షోభరహితో బ్రాహ్మణాః సంతు నిర్భయాః కావేరీ వర్ధతాం కాలే కాలే వర్షతు వాసవః శ్రీరంగనాథో జయతు శ్రీరంగశ్రీశ్చ వర్ధతాం చతుర్ముఖైశ్వరముఖైః పుత్రపౌత్రాదిశాలినే నమః సీతా సమేతాయ రామాయ గృహమే దినే స్వస్తి ప్రజాభ్య పరిపాలయంతా న్యాయేన మార్గేణ మహిమహీషాః గోబ్రాహ్మణేభ్యః శుభమస్తు నిత్యం లోకా సమస్తా సుఖినో భవంతు కవితార్కికసింహాయ కళ్యాణగుణశాలినే శ్రీమతే వెంకటేశాయ వేదాంతగురవే నమః శ్రీమతే శ్రీ నిగమాంత మహాదేశికాయ నమః జై శ్రీరామ్ జై శ్రీరామ్.